Ghost Story wa channel go chicken ape nei ja de paraita mya a lone me mingala ba thong lai tin set pe chin na ro sa yee tu tu rei sat ka yee da tha de win kan na jaw kwe so de sai win sa we zan lan sa song go thong lai tin set pe ma phit par de da sai no jama ru ye zan lan o sa lai par aw me jama ro khai ma shin တနေ့ကနေ့ရေုံမြို့မှာရှိတဲ့ရွှေတကုံစိတ်တော်မြတ်ကြီးတိရှိရာကုန်းတော်ပေါ်မှာရှိတဲ့ဝေဒယတုခရေကျန်းစင်တိရှိရာတစောင်းတော်တွင်ကိုလူရီတရားပိတရားဝင်နေကြတယ်ဝေဒယတုခရေကျန်းစင်ကိုထောင်နေရာ69ခုနှစ်မှာစတင်တည်ထောင်ခဲ့ရာနှစ်ပေါင်းကြာမြင့်လာပြီဖြစ်ပေတယ်ဝေဒယတုခရေကျန်းစင်ကိုအပတ်စဉ်မပြတ်မကွက်ရောက်လာကြတဲ့သူတွေထဲမှာဆိုရင်တော့ဆေးဆရာကြီးဦးပန်ကပွဲစားကြီးဦးဘုဒ္
jari. Teru konia garo, the top way dari ladi pissim ladi pissi, a passing young labiro, the gangwan quelishin jali. Toto quay daru, drink out the coop you owe me. Badden lady, when does he at the nishili, Nimia want a young bio. That's a hope by you, labia. Toto yet to react to this ama, ubati till I day, get to you beyond the coot out. England yen a purio, through ye a lura yiba, Macamiana and Pinny be roses, they call me Zawa, your labia. Uba peso duma, the chadu mahobi. Baji ba pilu ludimare, mutes say tatalare, uba pita chippee. Uba pia, Doria, the rinsa lungama, Ada, aloga sabi, the ringa loti, outte de muloga and get it do. Uba pia, so you know, get on your pian, so be your rinsama, pop yakia, England yenapurine, aluro diria, macamiana pitari, get on your boma, down shape a so go way, payalu di, joboma, ninapus and imon and neodua, panamato penny quasi tiny, sure you go say rumia jigo, lele, tishuni de bopia be. Eric yenapus and imon and abbey. A coro panamato penne, paya belera, diadra, jesu de mare. A lo bioni is a carama, tell I be. Tad up, lay me, de manipu, shelter, what ga, uba penne, ula pirugo, call me. Ua pirugo, call tiadra, jangle, blame me, de sawe shima, tansa, we, pamamatawe, piali, tata, canari. Uba penne, ula piruam, tansa, vene, mata yagami. Good morning, Mr. Shelwed. Gatun baza, tayanali. Play up, play lope loba. ตระเสนสารลูกกูไม่ชอบบ้านนี่ทีมะเฮกะเมียดูจะมีขอบิวอันเนี่ยดาดูไทมอนี่อารามบิวตะลุมะซอกะนี่นางงูตะลุซอกะอีเนาะงานนี่แม่มะหอบูเปลี่ยนซอมาเวเอ้ยลูกเปลี่ยนเปียวเลยอ่ะปะเลยเมนจีอ่ะตึกกูตะลุคันเปียวมาล่ะลูกะลาลูเซซอมาทุ่งเลยอ่ะอุบะพะยาแลกางงูมะคันเมนเนี่ยตะคงมะคันเปลี่ยนเซซวยบ่มาชื่อเนี่ยญินลงเนี่ยซวยย้ายเมียปิวอ่ะอุลาพะยาอะเต็นซวยขอเกียอ่ะเอ้ยกะตงนี่ตะกว่าจ้าง ยามบีตระเวนจิตคู่ลงเลยอตอบ่ลงใหญ่ตัวละกะปะเลยเมนจิเนี่ยผัดอยู่เย็นเปียวเนี่ยอุบาพีอ่ะตัดดิอยู่เลยอตอเลียวเชจุนี่ใจเอียบะมาสุรามะหอดตามันตะเนี่ยเนเนมางมะคันตะพูสุราดิโนเนี่ยเนี่ยผู่เรียนญาญาติเลยปูก้าวเลยเวอะตันจาเอกะมาเนาะနိုင်ငံသားเปลี่ยนเสียဝင်จิอุเทนจวะดิกะนี้เนาะจุตุตุรีบะหุตุตาเลยะซ้วยဝင်ซาโบเลยกาวเนี่ยจ้องหยาตะคู่กูซ้วยนี่จ้องหยาอ๋อล่ะเสียปัญญาเนี่ยปะตะตาตะคู่กูบ่บะล
Tane, Bessie Tinaga Bobio, a sweat at the list of a teacher Napo. Ute Zoya Tiao, Pelusilule. A shade I see in ya, Dadri, Betting Pegala Sabio, Boba Kiris, or Tonomatiu. And now I see in yaro, Lunget in Nepal, Dongdong BC, Kunalaga Boba Kapio, see in ya ye pake, Hippolytis Cap Yogirabe. Day dies we know, and now dies see in yaga, and you saw me tenaveno. See in ya, Payunga Sapo the Lesui, Gavami Woma, Luro Dres and Usapo Kria, Shoga with the Nasura, the Kareka Palavili. ပါကြောင့်လဲဆိုတော့ကဘာရဲ့အရှိမအဝင်နေနေအနောက်မအဝင်နေနေတက်ရွှေတတဝါရီသူတို့တွေမှန်သမျှတကြီးလေးပါနဲ့ဖွဲ့စည်းထားတော့ရောဂါဆိုတာရရမှာပဲရောဂါရရနဲ့ပြအောင်ကုသဖို့နည်းလမ်းရှာကြတယ်ဒါကြောင့်စေပညာရဲ့အစားကလူသားတွေစပေါ်ကြေကဆွေးနှောင်းမအူလွန်ခဲ့တဲ့နှစ်ပေါင်း 8000 ကျင်းအတုံးပြုတ်ကလေးလို့မှတ်တမ်းပြုတ်ခဲ့ကြပါပဲလေဒီလိုဖြင့်ကျုပ်တို့စီမှာလေအနိဋ္ဌိကာလနှစ်ပေါင်းမရေမတွက်နိုင်တဲ့အချိန်လောက်ကပဲဆရဏတန်ဟိတာစေပညာကိုအိန္ဒရတရားတန်ကဒီယသိရိယသူတို့တွေတင်ယူပြီးကလေးက
Tista yau soma. Anak yau kari walau luri kau kuda pegi lalu asosi depan. Uba kau ngah ajar makan caca la capian belai dedua. Jangan tu riat apa caca belai de. Anak dah sibin yang ne pada belok kau se kuda lebih nyamaro. Si dah ngah sibin yari. Turun mami de de cedui si de. Baca caca ke kala de lau. Ayang mabe luri yau ye uga ngungu apa pah belok kuda kira. Uga ngungu pah de niamale. Jangan ne pih siu do belok kau kira. Eric kau se kaya luri atas sini de tau tau de kira. Aku siapa kau bela. Dah bahaya sangat lebya. Jodoh asyik dan sedihnya malay, ayolah kau sekutar ada penyari segera beli. Ayolah supaya beli beli lori. Uban kau ngah tahu tak kan kan lama nak beli ya? Tahu tak uten cuma belum sebiji apa mesti yang penyari lori. Keh belum le uten cah. Di dekat lor, kemnya uban kau ngah lama show beli arah macam aye. Kalau lor lalu show beli lo beli apa mula dia? Baik beli beli, yoga tak kau pilih lagi kama. Lihat dia datang kuda ini aro. Anak dah sedihnya beri nama minai mu. Ajaran itu saya aku, aneh tuh dunia ni aro. Cukup ada memahami. Kamu mana biar mibiar uten jo. Nama jadinya soye, aneh biar kurang sih. Apa yang biar account tiada biar kulu yari. Kamu aro anak dah sedihnya ka, lujan terima kulu yara. Lewat ni aye belum aku lumi amahola. Tertaro. Cukup ye nama nandre, dan cahyo mian soye kutoha. Yoga itu tiada kaya buwi yo. Lukum mian be, atau cahyone yoga biar kuda luyari. Sheikh aga nandren tu temiori, mibiari yoga piye. Tamaroga adren sangu mian be, kalaga konata katai adrenya. Every lunau, kalaga abian baka atau cahyone yoga biar kubiara, macam biula. Gay, dulu pi, siapa tipinyaori dekai sikele sui, aku pemle. Jenaru anautai sejanya madam mian, atau mili lana ini no. Di sebenarnya madam mian siapa le? Tapi di mana mahu pu? Tapi bermasih dale, tiba masih le, hula, letih mian bini jenua taru belu yang amale. Di madam mian itu ibu yang naik musra atau kakek kisah bini, tapi me, kami ane ale biar tahu itu sura, betul naik nau. Tergelo juga eri madam ni tadi kan tahu tahu terkukup yang naik, kami apa kah palu bimle? Kami le, jauh ubah kau tau ni cing bimme, tau ni ada dua ma, kami eri madam ni biar bini naik sura. Jauh bahasa piami, kami ada bahasa yang beliau, kami asyik mata berkhemai. Senarai cawau, acen seni be, dalam piawu suku mesti mau. Hebat dia, ubah kau ngan le shalai, tau tak le shalai bobi, kau mesti suri beha. Siapa dia, jenar dua dalam tri semua buat cawan ni. Jenya ye tak kau dua dalam seni kau mewah, alam eka mari. Kau uten jo, jauh nak dapat langsung, kini terdor mebiu. Kami ada lah jenar madam niu, tau ni mau piye ma? คำยาสิวยาวอยู่หลายแค่ไหนลูกจู่ๆเข้ามาไม่แต่แกรู้เดี๋ยวนี้ยานี่เปลี่ยนแนวต้องนี่เปลี่ยนลงมาจู่ๆมีเรื่องมาไล่เปลี่ยนเอ๊ะอารมณ์ของเราสบายใครชอบผู้เสียงเสียงเรื่อยเสียงเสียงมาหมดจู่ๆไม่รู้ไอ้ลูกพี่ก้าอุบังก้าวงาเสียบออกมาเส้นวายอารมณ์มาเป็นสาวหน้าเนี่ยจังเงี้ยเลยรู้เลยนี่มามาไม่มีเอ็งก็เปลี่ยนตีแต่งกังส่วนเส้นพิมพ์ไม่เนี่ยแล้วเดี๋ยวนี้มันจะสอบสอบใช่ไหมไม่มีมาจากการเรียนอุบังก้าวในไ
ตัวเนี่ยเจ้ากรรมนายขณียามเยาว์นี่ยากเว่ยมันนี่ขณียาลาเจนี่ยาอารมณ์กรรมไปลูตานี่นี่ยาระแต่เช้าแล้วเช้ามาไกลหนาแต่งงานซาริลาเฮ้ยป้าที่บ้านลามาจีดีวันเดียวแต่งงานซาริเว่ยแต่เช้ามันนี่ยาเจ้าอุทิศจอเนี่ยหลังเจ้าทัดทายกิสาที่เก็บไว้ป้อที่เก็บไว้เว่ยจะพี่อุบะกางาที่บ้านกูตัวบุกิสาอย่างเงี้ยเสกุชินียาป้อมองยังเล่าเจ้าเนี่ยบ้างหนาจ้าวิมลาลุเดียวแต่ดูอุทิศก็เรียกดอลลี่กางลาบีเฮ้ยเด้ ที่พักกูตัวบุษีเสียยังไงจะจุ่มมาชีราทวิเมตัวเต็มตัวเต็มเชิงสานียาระจับพี่อุทิศจอเนี่ยป้าเจ้าล้างซาลูกจาราเลยล้างซาจะไม่เลิกด่าวะเดี๋ยวเนี่ยเดียวทะลุล้างซาลูกในโดมาเจ้าเนี่ยเนี่ยดีขี้อยู่แบบพี่มันเหนื่อยตัวบุตัวพี่ลาลูลาบ่ไอ้ยังเอาตัวบุษีเส้นชีวิเมตัวเต็มตัวเต็มเชิงสานียาเนี่ยโตจานียาตัวเนี่ยล้างซาลูกในโดมาแบบคุโรแบบพี่มันเหนื่อยตัวเรามาดีด้วยเจ้ากาเท่าเท่าอุทิศจอเราเจ้าสุดเดนียาพี่มาพี่อะไ
ဒီကလေးကိုပြောတဲ့အချိန်မှာအောင်မြင်မခက်ဖြစ်ဘူးလားလူရဲ့တဘောကနောက်ဘက်ကတုံးကတအုပ်ရှိမှခက်ခဲတဲ့အရာတွေကိုအောင်မြင်အောင်လုပ်လို့ရှိရလေပေပေးနဲ့ကြုံနေတဲ့သူဟာဘလို့ခက်ခဲမဆိုရအောင်လို့ကြောက်ဖြစ်ရမှာပဲမတက်တာရောမတာအသေးခံရမှာအဲ့လိုပဲတိတ်ပြီးတော့စင်ရင်လုံးလုံးမခံချေစိမ့်နဲ့စူးစမ်းနေသူတွေဟာဒီနေ့မှချမ်းသာကြွားရဲဘဝရောက်ကြရတယ်လေလူတယောက်မှာနောက်ဘက်ကတုံးကဆိ
dama belu akak keum so am yang lunai ma bo. Data uang ngau tiba ku yapu le bo. Shapu ware, sebab pihak yang ni asui, ni mimi ni yapu gaya. Tapi uang ngau biore, serona tan hidah sejang ayo dekai shirabo. Shirabo dari begam le, data sejang niyo, benian jang niyo, shapu te lute jang niyo shirabya. Benian ma shia le ye? Merna tamu wa lama pono jiwiye kure ma shia. Shia roho bawi, alwe deku yulo yapam la. Bayalim le, atane yin biro yao yuwa ma, asemate yin tein le tein ma bo. Dilao taong kakere elew la. Biora taku bo biyo kakere, lama pono jiwiye shiniye kure gu yapu mo bione. Merna tamu wa utapura, liu wa lango mati yin talo miyao, apo yao yile piyanam shiwe tiya miyare. Da chao, merna tamu name dwenye ya bo. อุบังกางาที่เบจ้าตอนนี้ติดทางวิญญาณเนาะจะน่าเอาเลยเปียบยาวเอาไอ้ลูกพี่เด็กด้วยนิมังหูอุบังกางาที่เบจ้าหูเชียนจากลีโรเลยแต่เพียงคืออุบังกางาเอรินี่เอาตัวมาละมาเหอะปุ๊บเจ้าลูกจะเนี่ยสรณะแต่งหิดาเสียจังาเอรินี่มาไม่ชิวเอริมาจะชาเสียจันวิเวชิดาเจ้าลูกจะเนี่ยจันสามรณะต่างเย่เจ้าหลานเก่าเนี่ยมาชิวชิวลูกยังเรื่องกูยาบามละแล้วก็มาแค่เคสองอารมณ์คู่กูยาบาสุยิง ไอ้เรื่องมันน่าตั้งหม้อแต่อะไรลดคู่เลยไปเลยชาวเมียวต้องมาตีจ้าเราทำไมไม่อุทิศใจเนี่ยกระดิกก็อยู่ทางลีโร่ไม่อยากอ่างตัวไปหรอไม่อยากอ่างกู้ยามาไปเลยทั้งที่อุบังกาวจะเกิดตัวบุษงพิลาบีปอทำไมล่ะคือว่าคือตัวบุตรเอริสิสในโลกนี้เวฮะไอ้ลูกพี่จะนอนมาไล่เขียนเสียจะนอนไอ้ลูกซ่อนซ่อนซ่าซ่าเขียนอยู่ส่วนเสียงเหมือนใจว่าท่านอะไรไปลูกมองยังอ่ะทะลุซ่อนซ่าให้เขียนก็เสียงเหมือนใจสุดจุดที่ไปเลยทำไมไม่ ดีที่แบบคิดจะงานเราไม่เล่าถึงเนาะชาวบ้านเลยจะเอาเลยอุบังกาวเนี่ยอดูด้วยบีคิดดูตัวแกยามยานในบีบีอาจจะอันนี้เนี่ยนี่อะไรอยู่เลยจงเหยียบบีบีเลยจะเล่าคุยมีว่ายากเลยหรือเปล่าไม่เขียนสิจะเล่ามองนี่มองยังไม่เขียนอะไรหรอกบ้าบีทำไมไม่มองยังเนี่ยจงเหยียบขัดมาดูที่เราไปอดูตอนลุยยาบีที่แบบเนี่ยยังเอาหนอนลูกแค่เปียตัวมาหืมไปเล่าเลยเมื่อหน้าต่างกูเรียกกูอยากพูดมาเลยจะรู้ ที่บ้านเราเป็นนี่เนี่ยมาอย่างไรไม่มาเทมูบ้านจังเลยเมื่อหน้าเจ้าดังสุดว่าสูบยาวนานจีจะได้ท่องท่าตลอดเปียงชอบไปรอแม่แม่จีชินีละอันนี้เป็นอะไรต้องจอมยันเลยต้องจีอันนี้ไม่ได้เอาไปวันจะลามาลูนี่เองจะรู้ว่าไม่ชิวแล้วพี่รอเอริตตามมาชาติอุรุอันนี้เอ็นนี่บีเนื้อหนุ่ยอะไรอันนี้เนื้อหลุบไปอย่างจานี้ไปแต่ต้องจอมยันไปรอเปียงชอบนี่เลยเจ้าดังจีบอกยาวตะพูสระอัตโนมัติเลยกิสาเบลี ทับยี่ที่บ้านลามาเรียวเป็นลูกตาจ้าเลยแซมยามีลูกตาจ้าละแซนเอ็ดยังจะทำเข้าเบาเจ้าต้องมองยาวแต่เดี๋ยวเวลานี้ชีเอเราตัวลามาพ่อหน้าเจียรับเพื่อตีจ้าเลยทับยี่อุบังกางเอาเป็นลูกนี้ยาวจะมาเลยเจ้ามาเราจะสิเวชีบาร์เอถ้าเจ้ามองยังเนี่ยมันน่าต่างที่ดูตอนลุ่มยาวคู่กันยังจูบยูทาราทับยี่แม่ที่บ้านเนี่ยยาวจะอุบังกางเนี่ยจะนอนหลังคุยบีกูนี่กูเห็นเนี่ยตัวจ้าเราเป้าแล้วทับยี่สงจ้าเราเป้าเจ้ากางเลยไอ้ลูกเอสก
go at Hyarabo. This is a little baby soy. Joto de near drama, K Trajarabo. Come, Abby. Ailo, Pioso, Time be an out Nimale, Uaga, Engani, Yanget Lidore. Katmanu Mioma, Nibona, Drama Shibiri. Uaga, Nimano Niama, every Mioko Yalo, a Kakanu Munet Dajarao. Mangi Mangi, Mene Tonele, Diniani, Lanquabio, Duarame. Tononia, Piniama, Piani Tamli. Totonia, Pianso Maniaro. Lassa Mumabe, Akuna Losiaro, Katbanduga, Himalia, so the hotel Kuma table, Josie and Britari. Mangi every hotel yaw, Dwabio, ACC Nanao, Pioma season, Siachiario, they say season Biro. Hotel Massi and Britari, so Abuduna Menele. Mangi and a minute, Jotin Boking Utabidawa, Nimati Yala and Nimonsui, those him are saying she. Totan Nimau, Uba Ganga Nimapiani, Tononetu Lazara, Betting Amya Hotel Massi and Billa Dali. เจ้ามาแล้วซะตวยอัญญาจิชื่อดาเวโกซะตวยเนี่ยโกตะลุเวลงมาพอหมองยิงก็ญาติมานี่ป้อมมาชื่อเนี่ยโฮเทลอคันยาบลูเมียลุถาตะลุอ้าอ้อนี่แหละมะล่ะดาไตมะเค้นมาอูเดลีเปดดีลุขอเรสิทธิ์เซนซะตวยနိုင်เนี่ยนี่ฤทธิ์ชื่อดาเวลิเลี้ยงอยู่ยะနိုင်น่ะพอจนเราอู้บังกางกูเอลพีเอลนิวราเวชื่อมาดีแท้เอลเสียก้าวหน่าฤทธิ์ตุยะเลยอูเมกันนาอีแลงกูชาจาฤทธิ์ตุยะดีแท้เอลเสียก้าวหน่าฤทธิ์ตุยจาตะเตเกจกตัวเอาเม
ไอ้หลูตัวอะไรเสียที่มาเต็มอยู่เว้ยไอ้ตัวบ้ามาปุ่มนี่เนี่ยมองยังตัวเจ้าสีเสนี่อาลุงหลูทาวิตาหอดแต่ยังยังมองยังงอกุญย์ไปแม่หลูเดียวยังลาไปอ่ะสะดวยเลยเมย์
ตัวแม่มองยังงูมันน่าต่างอย่างปุ๊บไปเลยไหมหึตะเกียบเวลาตะเกียบเวลาปะเจ้าก้าวมองยังเนี่ยดูดูตัวเจนไปไหมมันจะตาลุแรงขึ้นอะไรเสียงก้าวมาอูถ้าเป็นแม่มองยังด่วนแรงขึ้นมาแค่แค่ไม่เพียงลูอารมณ์สีเซนไปท่าเก็บอะไรไก่ตัวเราแม่มองนี่มองยังอุบันกังทัดตาไปอาจารย์จ่าเรียกข้าจามาแท็กซี่จะซื้อยังไงอุบันกังเปลี่ยนท่าเกเรฮิมาลัยโฮเทลชิอาลากันเลยเด้ยนี่มาหาแค่ไหนก็ยาวเทปย่อเดี๋ยวซีรีส์ก็นี่ตาจะซาท่าแค่เพียงแบบกูเปลี่ยนท่าลากันเลยคณะจ่าเรามาท่าเรือซาเต้าดีลาโบปีเอตัวจีซาบมาแล้วมาทบย่ออยู่ท่าเลยเด้ยไอ้ลูกไทยในเซนตู้ยังใส่เทมาจะส่งทุกคนเนี่ยที่ลามีเอตัวนับเพื่อกูเพียงแค่ไหนเลยจีไลเด็กค่ะฮอเทลดาวจูกุยตันยาซีอันนี้มิมิชิอาโกซาวจีเนียชีลูดิอันเย่เนนาร์คุกุแลมปิยอมยังไลเด้ตัวอันยูยองเอ็งจีเนียลงเจริโกวิสันฮาบีเลเบมาปริทกงูสวีทาราแต่ชาวมานียาลูมิชิโอลูไม่สวีดแต่น่าเชื่อมเพียบุสุยดีสวยมาไทม์วินปิวาไทม์มาไทม์มาน้องจีอาเนี่ยมาลูมิโอติอามาฮูลาฮอบาร์เอจันนอเนเมนิมามาน้องจีอาเซียงเวนเดียวลาจันนอฮับบุมิปีนาปาตายาโกลีลาทาราวาตุยาราวันตาบาร์เอจันนอเมวันเลียงมาตุยาราวันตาบาร์เอถ้าเช่นอู่วันเลียงอ่ะเพดีตาลาลาเลยเนี่ยมาสักก้าวเลยก้าวก้าวเปลี่ยนเด็ดเนาะเจ้ากับคนเรียนดาวจ้าวมาเนี่ยวะเนี่ยมาสักก้าวเปลี่ยนในนารอเจ้าเงี้ยงยามีบ้าเรียนพิมาพิมาเนี่ยจอดจะจานี่เก็บบุหรี่อะคุณเลยไม่สวยอย่างไรดอกเนี่ยมาลืมยูที่เอาเพื่อนเทมไปรอไม่สวยพยาแต่เจ้าอุบัติเหตุงานนี่เป้าลีลาเอ็นี่เนี่ยทุลักเกียร์ลาเจ้าการนี่เป้าลารามโมบุที่บ้านกูตัวมือที่มาขี้ตาทาวนาราถ้าแต่ไม่สวยเอาไปที่ตัวมาเลยเจ้าเลยที่บ้านกูตัวมาบ้าเวที่บ้านกาตัวเต็มเนี่ยนี่อาจคือบ้าเวเปียบ้าไปหินดาวลีลาเนี่ยรีอัตรีเอสดาวเวสันเซสันเซเซวันซาซารีจีเบลีอุบัติเหตุงานที่บ้านกูอยากพูดเรื่องเขาละจะเล่าในนี้เราเปรียบไปบ้างที่บ้านไหนมาอันยาพี่น้องอยู่บ้านสัญญาแท้วันนี้มาสัญญาปูพี่น้องเล่าบุกเอาหนีตัวเองอิสระมาชีเรียนนิตาส่วนหนึ่งอัตมพี่คนนี้เซวันสาวบุกเอาไล่เลยดาริยาชินในบ้านยาสวากรีกาพี่เจ้าเคเรกมียาพี่เซนุเยกุนซาตรีส่วนเลี้ยมมาอูปลูกุนซาตีบาลีอาจารย์ใจจะมาดีอาเอามาเนื้อหนีเรียนนิวอังเจสิยาเปียญาเยดรีไม่รู้ว่ามีวันอะเชี่ยวเหยียนเจมูรีบามิวดาตรีกังอาเปียวซงตัวเลลูรีเยวุ่นเย็นวิยาเอริกุนซาติโอแชมเบล่าลูรีอายาทาจาราเอริยามาจีเบตุยาตันนลาเปติจาราเซวันซาเซียวาลาตะเกรอซันเจมูชาปุเยตัวอาเปียยาวุตุโกลิลาเกคัดานีอัตรีเอซาตายเยตระเยทูจาเรซันเจมูรีลิลามาโกติจนาโยตินายมาบอทัชชาอูวันเลียงอาคนลองตองนันรีบอมาเตียเจนีเยตุลาจอกาคุมาเตียชาปุนีเซชิบาติเยအမတရားကိုစမ်းစစ်လေးစားလေးစေပဲရှိသေးတာဒါကြောင့်ခီးလဲနေရတရားပေါ့ဒါဖြင့်ဥဝလျောင်လိုချင်တဲ့အမတရားကဒီတိဘက်နေထဲမှာရှိရလို့ယူဆထားလို့ဒီနေရာကိုရောက်လာခဲ့ရလားအမတရားဆိုတာကမ္ဘာရဲ့နေရာအနှံ့အပြားမှာရှိတယ်တွေ့အောင်ရှာနိုင်မှုသာအရေးကြီးတာတစ္ဆာလို့ခေါ်တဲ့အမတရားကိုရှာဖွေတွေ့ရှိနိုင်အလုံးစလုံးလို့ရတာပေါ့ဟင်တစ္ဆာတရားကိုတွေ့ပြီဆိုတာနဲ့ကိစ္စမပြီးသေးဘူးလားမပြီးသေးဘူးလေဗုဒ္ဓဘုရားရှင်တိုင်းဟာတစ္ဆာတရားရဲ့လမ်းစဉ်ကိုတွေ့အောင်ရှာဖွေပြီးတော့မှပါရမီဆိုတဲ့အလုတ်စခန်းတွေရဲ့ဖြည့်ကျင့်ပြီးတော့မှတစ္ဆာလေးပါးကိုသိမြင်တော်မူတဲ့ဗုဒ္ဓဖြစ်ကိုရောက်ခဲ့တော်မူတာကြီးပဲလေအမှန်တရားကိုသိအောင်ရှာဖွေတွေ့ပြီဆိုတာနဲ့ကိုလိုချင်တဲ့ပန်းနိုင်ကိုရအောင်အလုပ်လုပ်ကြရမှာမိတ်ဆွေရဲ့ဥပလျောင်တို့လိုချင်တဲ့ပန်းနိုင်ကဘလို့ရမျိုးလေလူတရားဘဝကိုရောက်လာပြီဆိုတာနဲ့ရွေချပန်းနိုင်တစ်ခုတော့ရှိတယ်လေအဲလိုမှမရှိရင်လူဖြစ်တော်လေလူရည်သွေးမပြည့်တဲ့လူအတာတရားဖြစ်သွားလိမ့်မယ်ဒီနေရာမှာတော့နှမျိုးနှစရှိသေးတယ်ရွေချပန်းနိုင်ကိုသိပြီးတော့မျောလင်းနေရတဲ့တိပ်ပြီးတော့မရင်မရစူးစမ်းရပဲမြောင်းလဲနေတဲ့သူကတော့ကံတရားကိုအားကိုးတဲ့လူမျိုးဖြစ်ပြီးမရရအောင်စူးစမ်းတဲ့သူကတော့ဝိရိယကိုအားကိုးတဲ့လူမျိုးပဲလောကမှာချမ်းသာတဲ့သူတွေအောင်မြင်တဲ့သူတွေအထွတ်ထိပ်ကိုရောက်နေတဲ့သူတွေဟာကံကောင်းလို့ရတယ်ဆိုတာထက်ဝိရိယနဲ့စူးစမ်းအားထုတ်မှုကောင်းလို့အဲလိုကောင်းတဲ့လူတွေဆိုတာကိုသဘောပေါက်ထားရမယ်ဒါကြောင့်သကပုံထားခဲ့ရင်တော့မှကံကောင်းရင်တော့ဖျားဖြစ်မယ်လို့မရှိဘူးစူးစမ်းရင်ဖျားဖြစ်နိုင်တယ်ဆိုတဲ့သကပုံပဲရှိတာဥပမာလျောင်ပြောတာတွေကိုကျွန်တော်သဘောပေါက်ပါတယ်အခုလိုပြောပြပေးတာကျေးဇူးတင်ပါတယ်။ gain ကျိုးသွားအောင်မယ်။ကျုပ်ကဒီကနေ့ပဲခေထွက်တော့မှကျိုးတို့နှစ်ယောက်ကန္နာရီလက်တနေရာမှာပြန်ဆောင်ကြရင်တော့ဆောင်ကြအောင်ပါပေါ့။မောင်ရဲ့မိတ်ဆွေကြီးဥပန်ကောင်နဲ့ပြန်တွေ့ရင်လေကျုံနဲ့တွေ့ခဲ့တဲ့အကြောင်းကိုပြောပြလိုက်ပါ။ဟင်?ဥပန်လျောင်ကဥပန်ကောင်ကိုသိရဲ့ဟုတ်လား။ဒီလောကမှာရောက်နေကြပြီးတော့တစုံတစ်ခုလောက်ထိအတိုင်းအတာရှေးကြတဲ့လူတွေချင်းကတယောက်နဲ့တယောက်မတည်ဘူးဆိုတာမရှိပါဘူး။ဒါပြင်ဥပန်ကောင်ကိုဘယ်မလဲရင်။အခုလောက်ဆိုရင်တော့သူခုံလုံးတောင်ကျောပေါ်မှာရောက်နေလောက်ပြီ။ခွန်လောင်တောင်တန်းဆိုတာတိယုပ်ပြည်နယ်မှာရှိတာမဟုတ်ဘူးလားဟုတ်ပါတယ်တိယုပ်ပြည်နယ်တိဘက်နယ်ကိုပိုင်းခြားပေးထားတဲ့တောင်တန်းကြီးသူကျွန်တော်နဲ့လမ်းခွဲသွားတာတိတ်မကြလာသေးဘူးဘလောင်ဝေးရဲ့ခီကိုရောက်နိုင်ပါမလားသူရောက်ချင်တဲ့ဆန္ဒရှင်ရောက်နိုင်တယ်လေဒါပေမဲ့သူကတိဘက်နယ်တွေကတနည်းအောင်တော့မှာမဟုတ်ဘူးလား
How did he? Do you a diga udiza niaga? Divan in a machia marinatame. Tame every niao to carry on, dan alumiao. Palule. Mauingo uma de cubiame suye. Mauin de die. Well, the carre danya get a mamhota. Tumeriani sabio taria at danu. The semi descent okay, bioma yaki the lupo. Play on the coo tamamho. A send a cuckoo danya. Do send it to dama and mingu yone mamopula. Hobari. Ailuwe. Gana is a kama yang ye tuya. A sense of lumiao. Corotan and lumiaoli. Do send it to dwabi. Pretend it to rico tuya di. A ti pretend a pokorio a tibi. Quimpa the net to rule quimpa di. Hm? Tapia general tario. Any senior matibene di tango yavamla. Shaware, semapuane. A piagene calitiago lutimia quilotalo quilotamava. Gobaka say tapu semone. A man diao shakwits and essay shibuwe yeti. Ailo Piosuga Nimango no sabi, Ualia, the signs I need Tadali Rory. Nimaha Nenny by Tain de Kulo, a canema only be, Yau by Tio Doma, a canega talari. Banyalo Shiba de Likania. Bluau, a canema nia, Nisi Tilalu, a pingo tonara. Diani Apago Sangame soye, Bantan and Lishibari, Ligali Dayabi or Dissing in the day. Tizuabe. Nimaha Kondaliaboma diante Taini. Nilega Ualion Drigabi, Dubio Dore Zagarigo, Bianbio Sansani Rori. Nilebaga Ualion Zagabionese, Hotte Daniama Sansini de Nenane Dunia Dia. Ataga don't say Zokan Shi, Eritua Nima New Yamari. See out the Sila Mibiazi. Pamimale, Miba. See out the Sani and Malumutia Matinimalu. Tanob Yamalumutia Ba, Kamiabu Samiali. See out Uba Gansway to Tibatala. Alo? Uba Ganga, Janome Suibe, Nima Pimagria, Aduru Kitra Gazara, Dickard Manu Yakama Lanque Dravelli, Tata Akutu Wimli, Tuaro Kono down Abago Kita Dorabi, Tuazano down in Pita Gelua, Blue down Willi, Siao Lasa Muya on Lampia Bio Lapo Biama, Diani Lasa Ya on Lina Dorma Mobula, Uba Gaune Tintania, Lina Dolumiao, Did I Titan Ki Dorma, Tata, Kamia Dio Dema when Adia Mobula, Mahobau. Dewasaria, Dio Dema Aloni, Tanome Susia, Kananga Watara. Bata the Lang Lulu Baloniale. Dio Martini de Magamu, Nature Sedadria, Titan Liniave. Throw out to the pit, the Tai Yang Lari, Etherisu, the Piamatangau. Throw never butterly Gangiwe, Dana Hotene Malamagania Nibio. Ayanibio, Luan Lutatio, meeting with your Santini de Diali. Tapimolo Zamli. Eritra Semapuani, Manapiamana by Marquis Trapo. ကျွန်တော်လာခေါ်ပါမယ်ဆရာစောင့်နေပါမိမောင်လဲထွေထွေထူးထူးစမ်းစားမိရောပဲနဲ့မိမိအခန်းကိုပြန်ဝင်ပြီးရနောက်တက်စီရီကိုတင်စီရလျော်ရီညနေပိုင်းချိန်လာမှာဟိုတယ်ရှိကိုကာနစီ 3C တရားထဲအကြံရခန့်နေစေရှုပ်တရတကားခောက်တာပေါ်လာတယ်ဆရာပစ္စည်းတွေယူပြီးတော့အမြင်လာပြီးတော့သူတို့လာနေကြပြီသူတို့ကဘာလို့ရှာနေကြလဲခက်ပြက်ကလာကြီးဆိုတော့သူတို့ကတော့မသိငားလို့မှရင်အားလုံးကိုဖမ်းခေါ်သွားပါပဲလीနောက်မှပြန်လို့ပြေးစင်ပြီးတာဂရကပလိတ်တွေကကျွန်တော်တို့တောင်းမဲ့ဘက်ကနေဖြတ်ပြီးတော့ပြေးကြရမယ်ထင်တယ်ဒါဖြင့်ဒီဘက်ကနေတောင်းမှဖြစ်မယ်အဲလိုပြောတဲ့တောင်းရဲ့ဘက်ကိုကြမ်း
ဟိုတော့ငါထိုးကြနေရဲ့လာရောက်ကြောင်းအဲရီလန်ကိုထင်းထားလဲမြင်နေရတယ်ကျွန်တော်တို့ဒီလန်တိုင်းသွားမှဖြစ်မေဖြစ်ပါမလားတခြားလန်တို့ရေးစရာမရှိတော့ဒီတလန်မရှိရတဲ့သွားကြစို့အဲလိုပြောကနေမောင်ကရှေ့ရနေခတ်တုတ်တုတ်ရှောက်သွားသေးတိုင်းအဲရီသူကမလိုက်ဝင်မနေနေရာမှာရက်လျက်တာဇနေပြီးအတန်ကြာမှနောက်ကနေလိုက်လာတာဒီလိုနေ ဝေးရနဖက်ခရခပလိတ်တွေရှိနေသေးတယ်လို့တရိုနီယောက်စလုံးတောင်ငုံတကုံဘောက်ကိုရောက်လာခဲ့ကြတယ်။ပတ်ဝန်းကျင်တစ်ခုလုံးနင်းနေကြနေသေးတယ်လို့အလေးအောင်တချို့ရှိနေတဲ့အတွက်အတန်အသင့်တော့မြင်နိုင်နေ။သူတို့ရောက်နေနေရာနဲ့စပလိတ်တွေရောက်နေနေရာမှာအနေငယ်သာကွာဝေးတော့တာ။တနက်ကိုအစံသေးခြင်ထားတဲ့စပလိတ်နေရာဟာသူတို့ပုံနေရာကိုဆင်းလာတဲ့အတွက်နေရောက်သာကြောက်တုံးနေကြတယ်မှာ။ပြားနေအောင်ကြောက်ကထားရ
ဒီမောင်ကသူ့ရဲ့ထဲမှာရေဘူးနဲ့စားတောက်စရာတချို့ကိုထုတ်ယူပြီးသူလဲစားအဲ့ဒီသူလဲပေးတယ်ကျွန်တော်နာမည်ဒီမောင်လို့ခေါ်တယ်
เสียหน้าไม่เอาเดี๋ยวเสียมาจีกี้เดียวจะน้องมันมีบารีเสียเสียวันเดียวละมาเข้าเบาจะน้องเอเดี๋ยวเสียมามีมังลูกดีรอเสียวันเดียวลูกเทนีละจะน้องนั่นมีอะไรจ้างลูกคอยแล้วเดี๋ยวไม่จ้างส่วนที่ในตัวไอ้กาตีจารีถ้าแต่จะน้องที่จะน่าจะกูรับมีเบียสิมีบ้างสู้ๆจะน้องเนี่ยสเปรย์ตัวจ้าเอ็มอ่ะเนี่ยปุ่นเนี่ยไปยังนี่ดูเสียบลูมีอะไรในเน็ตทว่ากูมีอะไรจะน้องเนี่ยกางกางลูกหลานพี่มาบ่ถ้ากางกางลูกหลานมาบูเสีย ถ้าการกางลูดามหัวบุษยาเสียวสัวไปดีเชียจะส่งเดียวกันแล้วจะไปเลยด่าตีใจเลยทีนี้ตัวไอ้หมาก็รักเขาไปเลยด้วยสุราไม่ไล่คุยเธอตามมาในนี้จนจริงดีลูดิอาบุญเนี่ยจะรักเขาทับยีนามายาอบยาพนัยเนี่ยแต่เราเนี่ยบุญเนี่ยไปไว้ท้ายจ้าจะเราเนี่ยลูกเขยด่าการที่อาจารย์จะทำหัวด่าตีใจเลยเกะด่าเราทำมาเราจะเราคุกคีไปอยู่ซะจ้ามาเลยดิฉันเราแล้วมาพิจารณาจ้ามาไปนัดนี้มันอะไรน้องมาไปซีเซนเซียชีอาร์ซีเซนบี อุบังกามาทากีเรมันน่าต่างยาวคีซะจามาการในตัวจำเลยจะน้องจะการที่ซีซันทาวารีการในตัวลุยายนี่อาทิตย์การในยาวตัวบีไม่อารมณ์มาเชื่อใจคีเนจาราโปไอ้ลูกเนี่ยมอบเป็นลายด้วยยี่ยมบ่มาไอ้ยาตัวเลยขนาดเจ้ามาเป็นไอ้เบียวตัวลีโดเลยไอ้มาเทมาไม่สั่งลายเจ้าดาวจีอากูเลี้ยงยูทูบยาบีตัวเอรินี่อากาสั่งนี่มาเชื่อใจเบียวตัวลีตัวเอ็มอะไรนู่นล่ะเราไม่ได้เลยนี่บีย่ากาตัวบีน่ามาไอ้นี่เดี๋ยวเลี้ยงยาไม่ได้เลยมาดูยาเราบี ถ้าเกิดเราใกล้แค่นาจะเลี้ยงชีตอเลยนี่อาม่าจูซาบิทารีตัวต่อเป็นยังกูยังหนีบีเป็นยังกูคิดซ้ำเลยสุรามตีบีที่ยังดีตาตัวด้วยเส้นลายแล้วเนี่ยว่าป่าเป็นเนี่ยเป็นลูกมาคิดสรุยามาโมบีมาจ้าตาเลยสมาร์โรขัดบันดูเลยเสียอย่างเปียโนบียามาปียามเปียเมลุเสียเทมาส่งเพื่อจะใช้ดีนี่อาม่านายเวลาเอาใจจ้าลูกทายสาวในตอเลยแล้วเนี่ยไม่ได้ยังยังมาไม่ดูยังไอ้ด้วยไอ้กูสวยต่างจอดได้อาเป้กูเสียลากี ไอ้เรื่องลีดาอาจารย์จะเอาช่องลาเซ่นาเรมาอย่าให้ยันตั้งลูลูใจด้วยขณะยับยั้งจีนีเซ่กางเกงยันตันยาเซียนีไม่มียันยันยาอย่างเอาเมาลาเร่ใช้ยันเดซิงโอแลมยันไรดีแลนจีไรด์ลูบุลีไม่ได้ดูยารีแต่สัตย์ที่มาเวียนยี่ปียานีไม่มีเสียพะโกเมาลาเร่การแต่หนูว่าจ้าเร่ด้วยเป็นลูกเราไม่มาตียังชินีเซ่จะส่งเดียวกันนักพักการีตุลาโกสวยเปียจ้าดงนัดดงจ้ามาชีเร่กูว่าดูคุเรกูสวยตั้งหลายลีดอรี่แลนจีไรด์ลูบุลีไม่ได้ ตัวกูเองก็ยังตามไปขนาดจ้าโร่กางเกงมาอย่าให้เด็กเสียนเจ้าตัวเดียวมาแล้วมาแก้การเล่นบ่มากรักเขาไปเลยด้วยอภิเษกเดินทางเลยจะการนั่นสิมองเนี่ยตัวเราคนเล่นยังไรยังเลยอ่ะเช่นนี้ยังจะตัวเรามาในยามตาคุเรียนอีกทุกทีละขมยาไปตัวนี้เลยคือตัวบุษย์เส้นเลยลงยันเนี่ยแต่ในลิบาร์เลยเส้นหน้าบุตรตัวเราเปลือยเส้นที่เกี่ยละคือตัวบุตรตัวการเราจะการจะเส้นในเอกาตัวเราอย่างไรกันเลยทำไมไม่จะเอาตัวแม่คีเล่นไปมาเราเช่นนี้มั้งมูเปลือยจังเลย ขัดมาดูว่าในปีอลาซาพักกูตัวเองแล้วจะชาลงมาในใจสเปรย์ด้วยเท่าเชื่อมิตรีพยายามดูตัวเองเอเดียวในงานจ้าลายลีลายพอดีบ่ตัวรีบมาจัดด้วยที่มีอารมณ์พันบิดอสเซนยาบีมาเต็งไอพยายามเอาเพนเน่พันสุดท้ายลูกพี่เลยเปลือยลูกจำเลยมาด้านไหนมูที่เดนี่เนี่ยเราอยากเอาตัวมาบีหัวมาอุบังกางสาวในลิเมลีจะน้องว่าเสียด้วยเสียปลุกพี่ลาบ่จะน้องบอกว่าเต็มทุนนี่ไม่ทุสุรอเปลือยอันนี้มามาจับผู้ต้องไว้มาเลยแต่เพียงแล้วตัวจ้าอยากเอาตัวจ้ารับบ
ชาวบ้านเลยตีเวสุพยศสุวิเมตบ่าวตาญาตาชินีอสังลูกามาเลยไอ้ลูกพี่ก็ตีเวสุพยศตบกันโอโกอันตั้งหลายปีมาไม่เอาตากรีอันนี่ถูกใจจ้าลีดีกาบมาพิเศษวิยาพี่เบ้ฮะพิเศษวิยามีอะไรจีล่ะที่พิเศษวิโอเขามีอะไรจริงเลยสุดท้ายเลยอู้ว่ากันเนี่ยตัวบิ๊กเรียตุนยงจ้าท้าให้ได้ที่พิเศษวิโอเต็นเซนสุดท้ายแล้วไอ้หน้าเนี่ยเอาตากาบโอโกแต่เชิดตั้งไปกูอุติปีออกมาเกลี ไอ้หน้าเนี่ยเอาตากาบโอโกแต่เชิดตั้งไปกูอุติปีออกมาเกลี่อะคือมองเนี่ยเป็นอะไรที่บ้านเนี่ยกูยาวไหนเนี่ยตะการยาเลมาเจียวยาวไหนเนี่ยอันนี้ส่งเพลินไหมเลมารีบอนี่ตัวเองสเปรย์ที่เนี่ยด้วยมาสูบเพลินอันนี้ตัวนี้ละตอนนี้เอากาวที่ยาวทะเลมองเนี่ยเลมาหน้าไหลสีพิไลเพื่อตาเปลี่ยนไหลปลาไหลซาตาด้วยซาไหลไอ้ยี่กังบีเออร์ลงจงสิจ้าเนี่ยยังไงมาตีจะมองไอ้ไหลเนี่ยขยี้สักแค่ใจยาไม่มาเอาตัวยาวแค่จับีที่บ้านเน
ီကန်ရှိတဲ့နေရာကိုရောက်မှမလွဲမသွေဖြစ်ရမယ်။အဲ့နာတဝိုင်းမှာတော့ဖျားဘူးဧည့်သည်တွေများသလိုနေသားဆောင်ကင်းစခန်းတွေလည်းအများကြီးရှိတယ်။ဒါဆိုဘယ်လိုလုပ်ကြမလဲ။ဖျားဘူးခရီးသားတွေအများကြီးရှိတာပဲ။ဒါလိုပဲသူတို့ဖွဲ့နဲ့ရောပြီးတော့ဟန်မပြတ်သွားအောင်ပါ။သူတို့နှစ်ယောက်စလုံးလမ်းတစ်လျှောက်လုံးမှာတော့အခက်အခဲအတားအဆီးတွေမတွေ့ရသေးတဲ့အတွက်အနည်းငယ်စိတ်သက်သာရရကြတယ်။နောက်ဆုံးတော့တိဘက်ကိုသွားတဲ့တောင်ဘက်ကျဆောင်းဝင်ပေါက်ဖြစ်တဲ့စာကာကိုရောက်ခဲ့ပြီ။သူတို့ဟာကင်းစခန်းတချို့ကိုကွင်းရှောင်မောင်းခဲ့ကြတယ်။
มิวแมนตันยาโกยาวเจค่ะซาตาวซานเดอร์ซานดูเยดวนวิญญาณปิโอซาจารีเมตากากาโกซานเชมเนเนพามามีเอพีไซนาพามาชีเอทินุยปองไทยนิยาทีมาวันตัวปิโอเทนารีจายมาทุยทางไลดีในยาวตาคีเซเนปตาปิโอไดเมียวโซนิจาเซต้าวยจายลาชาปิเอดวนเชตควาซีต้าวนิจาเซมาไซบักโกมาเวลาเดจกาซาตันจายดวนเตียมยานาเตียวเจบีบาลูอามันเตียมเชนิเซมิวจาวปามาเมกลิเตียวทลาปิโออากุรุดีเบนเอาแค่ในวันนี้จ้าวละ ไอ้ลูกที่แบบพาตาจะการในคอร์ดด้วยในยามตาทุเรศทุดูเส้นสามีรบีหาทางในปัจจัยการนี้ทำให้ชัดเจนแค่ไหนกูก็ต้องตัวเองกันเลยนับแต่เข้ามาติดต่อมาเจอลาบีมีบุญนับแต่แข่งกูพ้นทัดตัวไม่สวยเนาะเทมูจะมาว่าทางนี้ไม่มีรู้จะการชี้อะไรกูยังไงนี่กูรู้ดีละไอ้ลูกคอร์ดด้วยนับแต่มาชี้แค่ไหนกูเทปีอพยพมาตะการกูเปลี่ยนไปทางไหนดีเอริคเฮาทำให้จะมีกลิ่นไอเดียแค่เพียงชีวิตดี สายเชื่อกูจะการในเส้นทุ่งไซนาบีการยานีกรคาสเปลย์ด้วยไซนาบีเนาะซาตาสายดวงเวลาจ้าละไซเนมาอันนี้เงี้ยชินีเดซาตาในเรือตัวเรือกูไล่หลังเซซินีเดอายาชีพยังดูเรือกาไซเปลี่ยนบักกูทักกาปีเตปัดทักกูชาวเจนีเดตัวไซน้องพักกูยาวเดียกาเทมบูนากูยาวอัมลาบีแต่เกลูอันนี้เงี้ยเชโดบิโอเทมบูชิอากูยาวอัมลาเมสวยเนาะยาทาร์เรจักกากูมีจุดตัวมาเตจารีนิมามาไอเนมาเชนจินีเนเชโกสมัตุบาสินีลูสุดดังนี้ละ ขณะจ่ารอสายนี้ลุยกูเอพยงกูเข้าทุลาบีก้าวกูเดินในยากุลเลียนนี้ลุยเดินอะไรการเซงะมังทวดตัวตัวเลยอายาชินเนสเปลย์ตะชูกาสายชิมาจันนี่อายาชิยาสายจวนบักกูมาเต็งอะไรจีเนลันจียาตะซงดียาหงจ้าพิอสุรีเอริเทมามีบุตรกาปนลาบีเมงเลียดวันลาเลยกูรู้นับพะพะกาทวดบีอ่ะมีตัวจ้าบีอ่ะตัวสายนี้กูเห็นชาวบุลงนี่จ้าบีไอ้ลูลาพิอเอตัวนี้ยาวตาอนาพะพะกาเนี่ยทวดการชิยากูทุลาจารี ตัวทั้งหลายเราหน้าผาตะการกับยามไปตัวไอ้ด้วยเชื่อปากการในลันจีเมสุนอมีนาโนบีในยาวตาการนี้ก็ยาวเด็กค่ะก้าวก็คงจะเป็นนักกีฬาโกฟรีเพียวหน้าผาลันจารีได้เล่นชาลาไลดีตัวอุ้ยยังลาบีแต่ผาลันจู่กูน่ายาวเด็กค่ะจะมาสนุนไลด้าเอรินาเอริลันจูลีได้ค่ะแค่เข็มเข็มมาลายาแต่ใจค่ะให้เวลามาจิตคู่บอกกูยังลาบีช่อช่อมามามาลาจารีอ่ะครูเจเนติโรตัวนี้ยาวด้วยการก้าวในเซเว่นพิเศษ จะนอนรู้กูหอดใจสังก์มิงกลิวยาเกตจะไล่ดาวิแต่เราใจสุดยามีถ้าจะเอรีมิงกลิวยาขมยานในตียาละฮะไม่ตีบ่าวดาวิเมตตีบ่าวลุงโยเชนเชนสโรเอเยจังจุนไลต์ลูกเอคุณยิปิลิชีเดในยาวตาสกาตบิโอเบียวเนมังลาจายาตันยายาวเดคามาโรกรักคาสเปลย์ดียาคีตัวการิโกชัดแดนเซซินียาวแลมยานีด้วยแลนจูดคูเรโกมังเวงกียาเบียโนรีเอรีเนียตโรเนียฮะฮอดเชซียามาตันยาเอจาบิโอแล้วตันนี้มันอะไรเนคามาโรมันเอาตาโรวาอีกันชิอาโกเคยสักเคย มนุษย์ตาเราว่ายังเชื่อกูคือสักเคยมนุษย์ตาเราว่ายังจะไว้มาพยายามบุรีก็มาเล็กขี้เตือนยาตัวลูกเก่งสักแค่ไหนเลยแต่ยาเลยจะโน้ตที่ทำไม่โน้ตที่มนุษย์ตาเราว่ายังเนี่ยกีฬาตาเท่าหาเอเนียนีบอดเดียวพี่วิ่งพยายามบุรีทุ่มยาทายนี่อะไรไปเลยสักสี่เอเนียทุกคิวใส่ใจเลยจะนี่ก็คุยชาวมังตลอดมีเอาละจังเลยนี่ยาไม่โน้ยาไว้ถ้าไม่แล้วนี่ยาติดจะโน้ตเช่นติดใจเลยไหมเช่นใจอะไรมีจิ๋วอนาคตไม่ดูเรนี่อันนี้เกมโมเบลูระ ไอ้ลูกเนี่ยจะการลีฮะมันเอาตาเราว่ายี่กันนี่ยานี่เปียกพี่มองตัวเองนี่มองอ่ะกำลังเนี่ยดูตัวเนี่ยมีตัวเนี่ยรู้กูใช้กูมาจังจังเลยลูกจะชัวว่าเราใช้เทม่าเนี่ยตาบุอะไรนี่กูที่การเช่าในจาระถ้าเนี่ยตาบุอะไรนี่ลีเนี่ยตาจะดูอะไรเนี่ยติงกีตาบิวที่เป็นมาเนี่ยบ้าเอาตัวจางเกบีอะไรนี่บ่มาลูรีอารมณ์เนี่ยตาชงลงมาสิสุริสารียี่ทารีอะไรนี่อยู่ทับเพียบเพียบขัดทุนไรได้เนี่ยตาจะดูมีเพียบทุนนี้ลูกยงจีจาร์ลี แต่พี่ไม่ได้ก้าวหนีในเชียงจ้าระมาจากมีการเลี้ยงกับว่าผมมาชี้อะไรสองตอนนี้มาจะคือปังเวนีกีฬาตาต่างหัวอวิยานิมยานัยเนี่ยนี่อากูยังลาบีนี่มองงากากูมีเงื่อนเข้าเนี่ยนี่ยามาเย่แต่ผมมาดันอยู่ยากุนีดานี่มองงากว่าจะพยายามยาบีจะกูจะก้าวลายยาวจิตชูจารีกีฬาตาต่างหัวเนี่ยนิวเวนเจสีสายยาวชูเกนุกูและด้วยจีนด้วยเอรินียากีฬาตาต่างจีมาบีย่าอีสักแค่ชาบีอ่อนนาจารีอ่อนเลยแต่ตอนเด็กๆมีอากีฬาเนี่ยทว่าชูเกนุดาพี่บีอ่อนเลย นางสาวน่าตระหนี่ยาวหาอันนี้ตัวเองก็แค่เคเคพิจารณาไปแล้วเมื่อหน้าต่างสี่อันนี้จะไปกูยาวเข้าใจเลยเอรินยาวยาวใจขามาโรตัวสิงหาเรก้ากูลงจงใส่ใจเนี่ยมาทักเก็บปีเดี๋ยวสิจะมูจ้าหลังจากงูชาวพิเวยูบีอ๋อในยาวตาเชจเจนคีกูซาเดนจากลีโรเลยจะเกี่ยวเนี่ยต่างเดนวีปอนเนต้องเนี่ยจีบีเรมาลูนยาวเทคีตัวดีมาอันนี้ตัวมีอะไรเล่าตาพิจารณ์ จะขาดยาโดนัทเทม่าพิจารณาใจจำมาเผยกาวเนี่ยเป็นรูจันทร์วิโกจุยารีที่น่าด้วยมาเจ้าชีวีเอามาเจ้าพ่อเนี่ยเป็นรูจันทร์วิมยาเจชีเลยจันทร์วิตรีเนี่ยตัวจ้าไม่เนาะนับไปอ่อนในเรื่องมังลายเลยตัวมันก้าวหน้าอู่จันทร์วิตรีบุจ้าวุระกะเป็นรูก้าวสุระ
ยี่ป้าเนี่ยติดสุ่ยยี่จันนี่เรามาอันนี้ยาราเบ่จะลงมาจอดเจ้าเล่เจ้าจ้าวตองนี่มาหนีเรื่องมาจ้าบุเทียวที่แม่ก้าไปดูการเนี่ยยี่จันมาหนีเรื่องไปดูเรื่องไม่ดูเสียตัวว่าเจ้าตามีอยู่เราใกล้เพื่อไปหรอจังแค่ไหนเนี่ยสุดหรอตัวเย่สุ่ยไปเล่าตองท่านนี่มันเลยสุดละตาเส้นตาจีบีหรอปอขมย่าเปียวบงยาสุ่ยจ้าวตองอันดีเรื่องไปดูจันนี่อยู่ปูพี่เราตัดที่ทามีปงไม่หนอตาเย่จะไปสั่นเนี่ยอาการจีบีสุดหรอแล้วมีไหนเนี่ยอันดีเนี่ยด้วยไหนเลยตูเดนกูเดนได้ใครรู้เช่นไหนเนี่ยไปดูนาวปีตัวว่าจะเจอมาส่วนทางในต้องในสู้ในจาราเสียบลูได้แค่จำเลยขมยาพิรานีแล้วช่างมาเราเจ้าลาบีบยาแต่เราเล่นมาเจ้าป่าในเสียจันโอชินีเดียวเสียด้วยป้ามาพี่เอาจันโอกาเวปีบามีเก๋เชมชิโร่เลี้ยงชิโร่กูรูกูกูชาสักแค่ใช่เอาไอ้ลูกพิโอสูกาเจ้าต่างแต่ลองใช้มาชินีเดียกูรูกูกูชาพี่ปีในยาวตากูเรามาสักแค่ใช่เลยทีเดียวอุบังกาวเนี่ยด้วยบุเชนสุทายต่างหาอีมาแตงหัวจ้าผู้กาวเนี่ยต่างแต่ลองมีตามอดับผู้จู้จ้าให้ถูกมันดมยาเล่นจ้าไปอยู่ตีจ้าไปเลยตามอกูยาวตัวให้ลุงมันดมยาเลยตามอกูไปร้องมาเปลี่ยนยังไงเนนูถ้าจังเอริตามูมันน่าตามยิ่งลุงอันนี้ไปทาราจะพี่เอริตามเปลี่ยนมาลุงไม่ชี้จ้าอุปมันที่อาเปลี่ยนด้วยมารอลุงนี่ได้ยังไงลุงไม่ชี้จ้าอุเอริปังเว้นจะมาหนีบุมเบียวเน่อันน่ายาวหนามตัวเว้นจ้าอุลีป้าจังเลยพี่เอริหน้าตัวเองเต็มเอจิตเนี่ยมาตัวเว้นจ้าพี่มาปอจะพี่เอริตามาลุงไม่ชิวละมันน่าตามมาลุงยังชิบาร์เลยทำไมแม่ตัวว่าจะนอนรู้เรื่องมาเหอะผู้ประตูเลยลามาพ่อหน่อจีบีตัวว่าเอาตามมาอย่างไปรู้ได้จ้าเลยเอรินีเราจะนอนไม่ตื่นตัวว่าจะกู้ตีดีชิลูเซนเดียนพี่รออาจารย์เซนลูกจ้าละเอรินีเราเลยห้องเมย์ไม่เที่ยวจะนอนตีนี้อาจารย์เราพี่ว่าไม่สวยเอรินตามเอาจะเจริญวันแล้วจะคุยชีลูจ้าบุรีเอรินังอ่ะเดี๋ยวมาปูดรามีแพทย์ที่ยาวเดือดรอลูจีตุมารีพี่ว่าพี่ลูจ้าบุราบีอะคือขมย้ายตามวิยาพาเลยไม่ได้จะนอนตามวิยาเสียเอามันน่าตามจะยาวปูบีบุบีตามมายังตับผัวพลุล้วมเลยเอริตาเซมบัวในเสียแต่แกลุเสียหาตัวลูชินีลุไม่จะนิ่มเอาแต่นี่เราตามมายังขอตาจามาขมย่าอ๋อจะน้องในทบายไล่ลากลุมยาวละจะน้องมีพิวามีสุยสีเซนเนมาจะน้องมาเป่าเทนีตัวจะน้องอ่ะต้องช้ามากะเสียมันน่าตายยาวมาเพียบเพียดนี่ปูพิยามีตามวันลูเวทเทนีขมย่าสกาจ้าละไอ้หัวเสียไปจะน้องตัวพ่อเลยนี่เราเชื่อใจลุมยาไหนมูละจะน้องน้าเลยลุเชื่อใจพิยามีสุยตามันลุยมาเราตู้เส้นเนี่ยตู้เสียที่ได้เลยเอ็นดี้ยาโยกี้ลุยมาเว็บพี่พี่ที่เป็นลามาพงโนจีลุยมาเว็บพี่พี่ตู้ร้องเส้นลุยมาเว็บพี่พี่ตู้เส้นเนี่ยตู้ตุกันนานเนี่ยตู้เสียใจเลยเส้นเนี่ยตู้เรียต่างเวนจีจีเรียอยู่ท่าจ้าเดือดเอามาเส้นเส้นเสียตู้เรียเลยตู้ต่างเวนเนี่ยตู้จีบวางลูกจ้าราเลยจนเอารัวรอดตามันสลับไปลูกไปจ้าราท่าพี่ขมย่าแชมเบลากาปกุรีเนี่ยสะดุ้ยเสียตู้ละไอ้เราเส้นไม่ใช่เปล่าจนเอาเส้นอ่ะขยันจะได้คุกเสียตู้เรียเนี่ยสลับไปเสียอุ้มว่าจะคูเปียวปีอาเมสุยพ่อเนี่ยเจ้าจะเจ้ามาเจ้ามาชีเรกุยเจ้าหน้าอาลงูเจ้าหน้าเสียเราเจียมมันไม่อยู่ทำไมไอ้เยเดจีขันเสียกิสาปอลาเมสุยเนาะขันลูเสชาเรกลีต้นละชาชาเรกลีอ่ะไม่ยากตัวมิวปออุบังกาวเนี่ยเป็นลูเสตุยยาลีอุบังกาวงาจันโอเนี่ยที่เกจาราจาบีตัวที่เป็นเนี่ยมาจากขนาดลาลีชีลีตัวที่อยู่ลาลีจันโอขอไปอยู่ตรงนี้ชีลีตัวที่เป็นกูพาจามาจากขนาดลาลีขมยาติดละฮึไม่ติดอยู่ทำไมไม่มันน่าต่างตัวไอ้กูเรามาจากขนาดตัวลิชีตัวอะไรเลยจันวาแลนพี่อาบีอาระถ้าจังที่เลี้ยงสุยแลนมาจีวิตามากะเรียกว่าแลนิอาซาอารมณ์ติงยาโบเอริคาจามาแอนิเอเคเคเรเนจงนายล้มยาวยาแลนตะคุมหอบตะคุติงนี่เดแลนพี่อาไม่ได้เอเยเชงโออาทิมาพิวลีโรรีจียาวเทอตรีกางนี่เซมานาเรมาพี่อากางนี่อุสุไลเปลี่ยนตันลาเรตันมิวจาเรด้วยอะเปลี่ยนบักกูแลนจีไลเตเอริตันรีจาเอปิ่องนี่เยแลนพี่อาไม่ได้เรามาแลนนูลาเรบาตันนี่เลไม่ติอูပြောင်းရီအွန်လိုင်းပြန်နေအတန်မျိုးပဲဟမ်ပြောင်းရီပြန်တက်လာတာပါလားကျွန်တော်တွေ့ခဲ့ဘူးတမယာပြောင်းရီတွေမှာတော့အတော့အကောင်ကြီးရဲ့ပြောင်းရီပဲဘရုံးတွေလောက်ကိုရှိနေမေအဲ့ဒါပြောင်းရီမဟုတ်ဘူးဗျဘသူတွေပြန်တက်လာတာဟမ်ဒါဆိုဒီကူထဲကိုလိုက်လိုက်ရင်တော့အထက်ပဲကူထဲမှာမီးဖို့ရှိတာပဲမလာပါဘူးဒါပေမဲ့အချိန်ခါမဟုတ်ဘဲနဲ့ဘာကြောင့်ဘသူတွေထပြန်နေရပါလဲတို့ရောအဲ့လိုမျိုးဘသူတွေပြန်ရကြည့်နေစမှာပဲမြေကြီးတွေကြွတ်တက်လာပြီးမဲမဲတရံတခုမြေအောက်ကနေတက်လာတယ်တခြားမဟုတ်ဘူး။လာမဖုံးတော်ကြီးတပါးပင်ဖြစ်တယ်။လာမဖုံးကြီးမှာဘဒူကျင်းတွေကနေတက်လာပြီးတော့၎င်းကိုယ်ပေါ်မှာတွေ့ကဲနေတဲ့ဖုံမုံတွေကိုတက်ခါချနေတာ။ဘဒူကောင်တွေကသူ့ရဲ့ပတ်ဝန်းကျင်မှာဝဲပြန့်နေကြတော့လေသူ့ကိုတော့ရမမှုပဲ။လာမဖုံးတော်ကြီးကမိအောင်ရှိနေတဲ့သူ့ကိုယ်ဘက်ကိုတချမ်းလှမ်းကြည့်ပြီးရဲ့နောက်အရှိတ်တောင်ကျော်တိုင်းဆင်းသွားလေတော့တယ်။ဒီလာမကြီးကဘဒူကျင်းတွေကထွက်လာပါလား။ဒီထက်ဘောင်ဝင်လုံနေရလေ။တချို့လာမကြီးတွေဆိုရင်ဘဒူကျင်းတွေမဟုတ်ဘူး။ငွေတွင်းတို့တာရဲတွင်းတွေထဲမှာပါဝင်ပြီးတော့တရားကျင့်လေရှိရဲ့လေ။ဒါ isan ya anyo ပေးကြောက်လားမပေးပါဘူးလာမဖုံးတော်ကြီးရဲ့ကျင့်စဉ်အတော်များများမှာမေတ္တာဓာတ်ပို့လို့ခြင်းကိုပြုလုပ်တတ်ကြတယ်
ตัวอามิตาที่อาเอสวาอยู่ยงจีจารีอายาโกมิตาที่อาเนลวันชงนายมูจิกาทาราตัวมามิตาสักวันสุริตัดวิชีดีมิตาสักวันเนลวันชงทายบลูแอนิมิวมามันเอาชนะนายมูลอยู่ยงจีเจเน่ตายเอตุนีเรทิวเวนบิโอติอาอัตโตจารีดีแต่สันเจรารีชีดีแต่ชูลามาจีวิสุยอะไรอย่างมิชีจากุเรตายเอตุนีเรียนิมัทโตเวเน่เนปาวยานิชิบิโอเนตัวจารีชีลี ไอ้ลูกเนี่ยตัวนี้เอาแรงใจเนี่ยเสมาไปเนี่ยโดนไอ้หมาตัววิวิปยันแต่เนี่ยตัวเก่าเนี่ยมาแล้วเขาหนูเจนชิอาโกแต่ซาแต่ซาเนี่ยเปลี่ยนวันตัวใจยาแต่ใจเขาจะมาไอ้ที่ตัวไอ้หมาเปลี่ยนเลยได้สิตัวลีโรรีน่าจะนายต้องแยกแค่ขี้ซาใจเขามันน่าต่างกันแล้วมีนิยานิยาวยาวลาจารีโรรีจะน่ารู้ที่ต่างจอจีบอกจะไล่ไม่สุ่ยมันน่าต่างกันแล้วมีลุยาบีแล้วมียาบีสุรคือยี่ตัวนี้นี่บีบอกนี่ตัวนี้บีทำไมไม่ไอ้ที่ต่าง
ตอนนี้จู่ๆมาเยาจางลีดอเลยปอบ้าตางาเตบิโอมะเมียนลาเรตั่วตองเทโกเมียดอเลยเอริตางาโรปอบ้าตองเนตาตูดาเมียนเนซาโกทูผ่องปิงวินยาวตั้วนายอลูตองเทโกเมียนนายาเวอูมาปิโอเมซุยมูบอมาเมียนตูดาตายตะลองทูไซฉาทาเนตูลาเรอะคูแลเมียนนายาไอตางามะระนาตองเมอะคูเมียนนายาไอตางเมตองปาวินเจมาตึเปนวาเปนเนเลมะชิวเตบะเลมาเลจาวซอนจาวชนเนมะชิเวเนลองจอยี เจ้าเทโกแลมเมียรอบลาเมียเนสระมะคันมานายมูลามาพ้องน่อจีรีอาตองจีฮานีตองมอยะอองตะไนมารออปอตะลุยาเรลิวะแลธรรมะมะหุลิวะเดนีตะนีรีรอชิยามามุ่ฉะเวนอญิมานายงานมาชิเดปุบ้าตองกะละสุราอะคุลุมะมะทานองจีเวชีคากาซวยนออะคุลุอปอตะลุยาเรลิการีบาเรมะชิเตวตะบาวาไดเมชิเตดาเอ้ยรงกะรามาตองไถมาตับปิรอเดถะวนจาเรตุรีชิเกยาเวลิบะลุตะลาละลิไตติตะโกเนตะจาละลาบะหุบ่าว ปุบ้าตองละเยไถไปมาหน่วยရှင်จีฤษีเลยเอรี่หน่วยရှင်จีเนี่ยตะบ้าตะคาซะดุโลตองจีโกเยตอกผู้ซินเลยชีเลยอปวงอ้าวกูซินเจินเนตุยฮะหน่วยရှင်จีฤษีเนเฉิงโกสอกปิ๊ดซินหาราอปออตัดเจินเนตุบาเลหน่วยละตันจีฤษีผัดปิ๊ดตะไลยองเนโกมะตีเตยากาล่วยปิ๊ดอะแคแครี่มาทอปอกตะคูรอชีจาราเวซียาอยู่ซาวรอจนเราละขันมาเรดาใบแมจนเราโลเนตะถวาตะไมลองชีเยตัมมันลูฤพัวรอตองยงลิวะฉัดติโอเผยตีไหนมาเลยเปีย ตะโลเนนี่แหละบายเฉิงโกยောက်เตกะปะวินเจนในทามาตี้ตาตาเปียงเลตวาโรเรตะโลเนจูปาลายลาอะเลตะชูชูตะเชเชเนคณะมณีဖြစ်လာပြီဒါနေမုံနိုင်ကြတော့မယ်လက္ခဏာပဲဆရာကြီးတနေရာမှာသာဝင့်နေတော့ပြုအပေါ်မောကျင်းလိုက်တော့ကောင်းငယ်မြေတစ်ခုလုံးမှညူမနေရေဆောဆောအရှိနေတဲ့အလင်းရောင်ဖြော့ဖြော့လေးရောင်ပြောက်ွယ်သွားပြီအအေးရလေတချင်းချင်းတချင်းပူလာတယ်ပူပြီးတော့ပြင်းထလာတယ်အဝဲစားတွေကိုထိုးဖောက်လာပြီးအသားဥရောင်မှ
ตอนนี้ดาวเลยมาจ่ายละอ่อนตาหนูเลยจะส่งที่สารมาจ่ายเราไปเลี้ยยอมมาตัวไปเนี่ยจะชอบไปจะชอบตัวใหญ่ตัวใหญ่ลาลียาเลี้ยนี่ดูปลาลายเนี่ยมองเนี่ยเกี่ยงกับกูบอกกูจะจ้างจ้าเสนียดีใจเสนีบ้างก็มาจ่ายเงินดูอากูยาวตัวไปปลุกมาเปลี่ยนใจหน่อยมาไม่เข้าไปอาจารย์จ่ายข้ามารองอพอกะกะอาจารย์วิ่งเองเงยย่อจ้าตัวลีดีตัวสีกามูสีเนี่ยนี่เราอาศัยมาเปลี่ยนจ้าเนี่ยจ้าหนีละตอนจ้าเนี่ยนี่เป็นยาโรไปลูไ
ตัวสาวเล่าชาบีอาป้าว่ามาไปสู่นี่เนี่ยเงี้ยรู้เพี้ยชาอาป้ากูเปลี่ยนใจเลยอันนี้เงี้ยหนุ่ยผู้บีออนี่ตาไทยน่าชื่อมาเป็นเวงจิงอุจิเร่มองนายงาเงี้ยตัวบีเลี้ยงเชิงอะไรอย่างจ้าตัวบีเดี๋ยวสิเจเน่ลากาเล่ไปอยู่ยาวตัวเล่มตีตัวบีสองสามมีนายเนี่ยเงี้ยเปลี่ยนมาแต่สิตัวว่าสูรุตัวเดียวเทตาชื่อนี่แล้วงาจีได้หนีรู้มาเพี้ยผู้ใจเนี่ยโดนมาตุ้ยเขยไปอยู่ตีตัวนายเนี่ยมันอะไรมาไปยาตีอุรุเ
ကိုကောင်ထဲကိုတွုံးဝင်အေးထဲမှလက်နေတမီကိုထုတ်ပြီးတော့ထိုးကြည့်တော့ကိုကအတော့ကြည့်တယ်အတွင်းမှာတော့ဘာမှမရှိဘူးဒါကြောင့်အနေငယ်တော့စိတ်သက်သာရရသွားတယ်စိတ်ချတော့မှလေလို့နင်းလို့ရအတွင်းမှာရအောင်လို့တွုံးဝင်သွားပြီးထိုင်ချလိုက်တော့တယ်လလုံးစိမှာပါလို့တယ်လေပါလို့လို့ရမလေလလုံးစိမှာတော့ဘာမှလုံးလို့မရသေးဘူးကိုရဲမှတညာအိပ်ပြီးမနက်လင်းတော့မှရာသီဥတုအချိန်လေးကိုကြည့်တခုခုလောက်ပြီးတော့မေး အေးရစာမရှိဘဲနဲ့ကုရဲမအေးမနက်လေးမှာကအေးလို့နဲ့အတွက်တွေ့ခဲ့ပြီးတော့တည်သွားနိုင်တယ်။ဒါပေမဲ့မတတ်နိုင်တော့ဘူး။အကောင်ဆုံးချိန်ကထားပဲရှိတယ်။ဒီတညတော့ကုရဲမအေးကိုအေးရမယ်။တေကံမရောက်တတ်မပြောက်ဖိနေတညတာကုံလုံးဘုတာဆူတာရမှာဖြစ်တာပေါ့။အဲလိုဆုံးဖြတ်ပြီးဂျောဘိုးအေးကိုချအထက်မှပစ္စည်းတွေကိုကြည့်လိုက်တယ်။ကင်မရာတလုံးဒါတစ်ချောင်းရှေးကကြောင့်အနေနဲ့အဝယ်စားတချို့နဲ့လမ်
ြေးဖို့သာအရေးကြီးတာ။ခ
ခနာကြတော့ဂူထဲမှာမှောင်သွားလိမ့်ပြီမျက်စိကိုအသာမိတ်ထိုင်းနေသူရဲ့စိတ်ကရခင်ကြောင်ရီကိုပြန်တွေ့မိတယ်ရှန်ကောမှာတတောင်တတာချင်းနေရီလိုလေတင်းရှိတဲ့စားနေရခါရီမိမိပိုင်ဆိုင်တဲ့ဥစ္စာပစ္စည်းတွေအခုချိန်မှာတော့နေသားပြေမှာတရှိတတဝဟူ၍သူတယောက်ထဲတာရှိနေတယ်သူစိတ်ကမူကြောက်တုံးကြောက်တောင်းနေအတွင်အဲ့လိုအတွင်တရမီနဲ့ဖွဲ့စည်းထားပုံတော့ကောင်းစွာမြင်ရတယ် ဆေးကုတ်တိုင်းလက်ကုတ်တိုင်းအသေးချာစိတ်ချလာတော့မှတေတေချာချာရဲရဲတင်းတင်းဆက်လာဝင်ကြတာဖြစ်ပေတယ်ပထမတော့နေရောင်ကြီးရဲ့အလင်းရောင်လိုထင်လိုက်တော့လေအသေးချာကြီးတော့အဲ့ဒီအလင်းရောင်တွေကတနေရာတွေကနေကွက်ပြီးမှန်ထိုးပြနေတကယ်သူအလင်းရောင်တွေဖြစ်နေတာအဲ့ဒီနေရာမှာဆိုရင်တော့မိတာပြခဲ့တဲ့မရဏတောင်ရှိရာနေရာဘက်သာဖြစ်ပေတယ်တကယ်တော့အဲ့ဒီအလင်းရောင်တွေဟာတာမန်အလင်းရောင်မဟုတ်
ตัวเมย์แล้วมาไหนอยู่จีไรดอกมองเลยตัวไหนจอนี่บีดีแต่ยาเราดอกลีโลมูลงเนี่ยนู่นนี่ทุเรียนน่ารู้ยามาพี่เลยเมย์ดีได้สูตรด้วยเขี้ยวตีตัวไหนเนี่ยไอ้เราจุยกามาบางเกมาลงจอนู่นทุเรียนเนี่ยตะคุกกูชอบไปนี่รอเลยฮะพี่อาจารย์เบียจีว่าละพาไปพี่ดีแต่ยาเราดีจังเบียเทมาเวน่ามาพี่ตัวเมย์จังเบียจีมาต้องเลยแต่สาวพี่เอชีตัวเลยมูกาเรียรอบเบียซีอยู่ยันนี่บี นี่มองอาทุกเลิกจะพบไปจังสิ่งต่างๆเลยก็จะดูได้อพยพตัวเราจังพี่จีเสียต้องมาคุยเอาเด็กค่ะเอริจังจีมานับพม่าสิ่งเดียวจะต้องระวังมาตีจ้าสั่งลูกเขยจังอุตยาเลยเที่ยวยาวเด็กค่ะมาพิโอพี่จ้าหนีเดียวจะต้องอจีตีนิ้วส่งนู่นเนี่ยชอบวาเลชินีเลยจีมาเรจะต้องจีจะต้องอาแค่เนี่ยกูจ้าหนีไปหรออาแค่เนี่ยตัวมาพิโอจ้าหนีเลยบีตัวหาจะต้องจีนับพักกูเล่นจีไรเด็กค่ะเช็คเนี่ยวิชาตัวเรทันตะคุกูมาเต็มกว่าพิโอไรเด ตัวเศรษฐีมาเช่นนี้พี่ตัวเลยเดี๋ยวจะส่งจีตัวเลยน่าจะถูกจ้างมาดูยามาเจ้าต้องจีน่าพักกูตัวจีรบพามาไม่ชีรบีสั้นๆเจ้าต้องจีน่าพามาจะส่งตะคุกกูเตะชันยังไงอาบีอะคุณเจ้าเลยพามาดูยามาเบียมูสั้นๆเราต้องสั้นเลยวันนี้นี่ไปยังไงพี่ลิมลาปัจจุบันเราเศรษฐีมาสู้ยังเจ้ายังมูพี่ลายตัวเจ้าเจ้าก็เปลี่ยนเสียงเสกุมีดีบาจูมาเลยเนี่ยโดนเปลี่ยนเส้นเลยไอเสียนี่ยามาชีรานี่ตัวเขี้ยวเปลี่ยนตีมาไปเลยที่เจ
ไอ้ลูกมิวลูกนี่จะมาเป็นจ้างจีอสอบแต่เนี่ยสิ่งนี้ไม่ยอมจ่ายตังค์เลยไม่ยอมไม่ต้องพูดที่นี่อะไรสักคนเดียวพี่สิบเอ็ดก็ชักชวนเพียงแต่ไอ้เรื่องนี้ก็ในทุกเรื่องแค่นี้อาเปียนทั้งหลายดอกนี่แกเรื่องใดแค่นี้เลยหาเจเนกูยอมตัวละ เชื่อใจตรงจีมาจะมาเมียสวรรค์เลยด้วยอาพ่อมาเจ้าส่งตัวเรามาไปจ้าตัวเลยอาพ่อมาจีไรด้วยตู้ปอกมูนี่เดียวเจ้าเนี่ยนี่มาไอ้ลูกเกิดตัวยี่เกิดตัวมิวอันนี้อาพยาด้วยแกนี่เราเล่นยังไงด้วยเที่ยงตัวไรดีถ้าเจ้าชัดเจนเจ้าเปียจีเด็กกูเปียนพี่วิญญาณนี่ไอ้ใครมาเวนเอาพ่อมาวงเนี่ยแต่จ่ายด้วยเล่นจีไรด้วยสาวสาวตัวยี่นี่ยังนี่กูอาพ่อว่ายี่เกิดตรงจีเด็กกูเปียจ้าลาบีไอ้เรื่องนี้มาเจ้าส่งมาเวเจ้า
ဒီနေ့ကတော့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 
ลูกเดียวยังแสดงว่าไม่ได้มาคุยด้วยเลยเดี๋ยวแต่จะจีนได้ตัวเลยพามาไม่ได้ยามีสิ่งที่มารู้อุบังกางยังปงยิ่งลูลูแล้วเดียวไม่ได้ยังปงยิ่งลูลูไม่ได้มาคุยเนี่ยชินีแล้วพามาเพียบเพียบคุณลูกใช่ไหมมาไม่บอกตัวปงยาจริงอ่ะหรอตัวด้วยยันนับเป็นสิ่งที่ทั่วทั้งเนี่ยตัวยาทัดออกมาว่าไม่เอาพยายามชินีหรอเลยไม่บอกนะพี่มาทายพี่ว่าปลาอะไรสาดเอาเดียวเท่าสายเงียบจะไรสิไม่บอกนะพี่มาจะส่งตัวยากันลงยาตัวไปพี่มาไม่อยากเล่น
Eri wenyi ma mimi ko doka pelu ha mishi bene, akunyi peni ma yimi miro, anenge ro chau se pie doare. Eri ni nyaga anaushe kenzo ane iya edwa, epio yama nula eka, ayenwe pia pia nibi, mibo ma mite nilibi. Dodo, mibo na bima shide jamie boma, mitwe kene yitare sara jana jangu duyare. Swim shone, marana taunga sauni me, gan kauni de pangao. Hm? Tisa nyarom shibao, akubutu la yitara wali. ไอ้โลซวยซวาเนี่ยตรีตอนนี่สิตูชิเนี่ยจ้างเป็ดเจดคูโลต้ายๆตรงลาลากูตรีปิวไลดิหึบ่ผิดตาลิมึงเลิกทําญาล่ะไอ้โลตรีนี่สิอปอมะจอกตองจีวีกาเนี่ยอแนเปียกูตวงวงเนี่ยเปียวจาลายาเปียซี้รามาบ่ต้ายหน่าโนเวเนี่ยกูลุยงปิ๊อถั่วปีหาลิโรดิ
ตัวเอากูยาวตาในเรื่องจีไรเดียขามาเจ้าดองจีเวียเปียวจ้าไหลตัวเจ้าเจ้าเปียเจตคุณลงตัวว่าวันนี้เปียวจ้าตัวเรากูน่าเศร้าเมียไรอยากเลยดอรี่ที่แกรู้ข้าวเวข้าซาตาชีเรอเวเทกูตะคุณเนี่ยเนี่ยดาวนันในพม่าพม่าบ้าบีที่เอาเทียบเทียดแต่ให้กิซามาเลยกูเรียร์ร้องมาหอบบี เจ้าชู้ใจจ้าปากานี่กากวยอยู่อาจารย์ใจยังปากูตัวตัวยานิยูตามาปูโมบิโอนิกาสวาจานิยารีนิมามาคุโนเชนิมิโอมาปวัดดูลูดิอาโกจุลัยเดดวะอาชีตัวตัวเลยอาตมาชีดีลาลุสุยเซวิบีเอริโตชิอาโกชาวตัวยาอนายาเดคามาจะเอ็ดอพิยารีเนดอเรมาเลจานิเอตัวจะชาดูมหอบีไม่ได้ตาพิเดไม่ได้ฮะเสียเสียมาเตียงเนาะจะเอาบ้ามาพิบูขมิยาบ้าพิเนมเล จนเอาดูมาเจ้าดูในสมิทาลุแต่ยาดูคุยยาทายเสียเองนับวิวอภิญญาเลวันนี้ดีจนเอามาเลยลุยกามาปารู้แต่ยาวสิ่งที่จะพามาไม่ใช่สมบูรณ์วันนี้เสียดีแก่ตาหมามาตบาวาเซนี่เซอร์รีปอมาเลยชีวิตเซเว่นทามาโมแค่ตามยันเนี่ยมาเชื่อดูคุยยาเลยพี่เดชีวิตยาเปลือบเป็นอยู่เลยตัวปีตาตั้งจอมยันเนี่ยยี่แก่ตาหนานิบมาเป็นเปล่าเลยสิละปูกังบวานเนี่ยชาวลานี่เลยเซนเว่นบวานเนี่ยชาวลานี่เลยนับดอกเสียวจนเอาชาปีบามี ที่ดาวมาแค่ดาวมีเนี่ยมาเชื่อเรียร์เนี่ยนั่นมาชีอะคุณลองนิยามจีเนตุยลูเชื่อเรื่องเดียวจานี่เชื่อส่วนน่ะชาลุปูเรียบบ่จะลงเนี่ยวันเสาร์ไปเนี่ยยังไม่เอาส่วนเดียบแค่ดาวมีกูชาพูดด้วยชีเอตัวเปลี่ยวใจเลยยาแล้วค่อยต้องค่อยใจเลยอยู่เนี่ยหลังจากไม่ได้ยังยกมาเปลี่ยวเกณฑ์ตัวไปอ๋อจู่มาทายาลีอดอดันตาตาตัวเลยเสียเนี่ยโมไหนจานว่าเปลี่ยวเพื่อตัวเลยไอ้ลูกหลังจากไม่ได้ไม่ได้ขามานี่มองอ่ะหลังคิดจะชา
ตอนนี้เราจะลองด้วยจังอาราเราสั่นหน่อยจีบีทำไมจันนรุกุมีอะไรสวยเฉยมีอะไรเกจเป็นอย่างเราตีใจเนาะที่มันน่าท้องเย่ไม่ได้อะไรมาลูนี่เองจะลองว่ามิชิว ไม่งั้นเสียไปเลยมาตัดเป็นสูตรทำไมจะเลี้ยงมาไม่ยังเลยเชื่อแก้เรื่องเดียวจีบีเสียเลยถ้าพี่ดูรีบเลยเราจำเลยเชื่อแก้เรื่องเดียวจีบีอ่ะมันน่าต่างจีบีสวรรค์ที่เราเป็นพี่นายแม่เนี่ยมันน่าต่างจีบีไม่ยังไหนมูพี่ยังอันนี้ใช่ไหมล่ะไม่งั้นเสียไปเลยเชื่อแก้เรื่องเดียวจีสูตรที่แก้เราเอริบอันนี้พี่ยังเลี้ยงมองนายนี่เนี่ยด้วยนายนี่ซีเนี่ยมองนายนี่เนี่ยด้วยนายนี่ถ้าสูตรก็เชื่อแก้เรื่องเดียวบอันนี้พี่นี่ใช่ไหม
ไอ้ที่ยีเกมยีกาเกดงยาไอ้เบียวจ้าเด็ดเลยลูกจีนยีเบียวน่ะจ้ากูร่ารอไอ้ที่ยีเกมยีจียามันน่าต่างด้วยแต่ยังกันนี่พี่ตันซีจันตัวบีพี่มาปูตรามยีชีปูเดือดรอเบียวตันจ้ากูร่าเบย์จันนโรยีเกมพี่มามาไอ้มินิตัวเมย์สวยหนามาไม่ยังเล่าตัวเมย์เสียเสียขนาดยี่สิบบาทมาแล้วน้าสาวนี่เนี่ยเราจะรู้ว่าสงสารมาปองถ้าเธอขมยาจูมาเธอยานิสรอไล่ลูกพี่ป้ามาละแต่แม่เนาะจันนโรดาวิงะมันน่าต่างเจียวแล้วมีอะไรนี่อาทิเบย์เสียเ
ไม่ชอบยามูเดี๋ยวจะสักงานลุยทบตัวมาดูเราไม่ติวจะนอนทบไปแล้วแค่ไหนคณียาสักการีมาปารีจะสักงานลุสุราประตูรีกบอยู่อะไรมันน่าท้องด้วยมาในใจปกุรีกบอยู่อะไรเสียงกุเรียงด้วยมาว่าพาไปพิพิธตัวจะนอนรู้หรอแล้วแค่มาว่าป้าเจ้าเลยสุรตัวเราไม่แข็งใจจะนอนรู้ดีเนี่ยที่เราอยากลาบจามชิวเลยแล้วมารีอันนี้มีมือในตัวเบียดตื่นแล้วไปจะนอนรู้ยี่แกนที่ผมมาเช่าเจ้าเมื่อสุยแต่อีเดียใช่มาเช่าดาวกลางสมัยป้าจังเลยสุรยาไปด้วยมาซีเนมองในหน่วยจ่าลิมชิวลีชีเก็บที่นี่แล้วมาเปียวมาเกลอเสียช้าและช้าขี้นี่อะไรบ่ไอ้น้ามาเนาะยันนี่ไปงานไหนจริงแล้วมาชีเก็บที่บอกกูสร้างเจมบีรอเช่าจังลีโรลีจะน้องมาแล้วจะอินยังเลยมาเปล่าจิลี่ยามาเลยชีเก็บที่นี่เนื้อจีบเป็นว่ากูตัวมันเลยไม่ตีเราจีด้วยเสียมาปูวันนี้จะน้องมาแล้วจะอินยังตะคุชีเลยตะคุมาหอบุอันยังจีชีดาเป็นมาเลยฮู้กังเกมาเลยนักตาเรียนยายเป็นมีมูลาอะไรอย่าจะนอนรู้ด้วยมาม่าในเนี่ยแล้วจะเอ็มยังรีเวบอ่ะแล้วเปล่าเป็นนักข่าวตายอะไรจีบอยู่ตัวมาเลยไอ้ที่มาไม่ตากะนักข่าวตายอะไรจะงูเชี่ยบอยากเลยหรอไอ้น้ามาโลกางเกงมาจะยังรีเวบไม่มีอะไรแล้วจะอยากตัวจากเลยหรอซีนันนี่ยังจะลาบีปลุกเราจำเลยทีได้ยังนี่ลูกมามีอะไรแม่พี่อยากชอบจะมาไปเลยแต่เราอีเดนเนนอริมายังนี่ไรตุ้ยเคยพี่อยากตีตัวนี่ไหมไอ้ลูกพี่อยากด้วยแล้วไม่มีอะไรเลยไม่ยังน้าเวเมเน่แม่พี่อยากชอบจะอยากเลยหรอ
Now to name an alinga nating out dega, Lea Taman Dakaniani, Capinian Dakalaya, Lene do, Sine Gary Palatali Rory. Nemo Nai Tarometani, Madame I know, Yana Eri Kaimabe, Nima Nelite, ye gave in Yanamyama, Apoya Papa Lishinia, Lule de Makana Mene, Hone Ago Tonta Dali Rory. Nima Mali, she gave me our Yadabi, Trilla Dali Rory. Nima Ha, she gave me our Pilta Dabi or Trilla Dwayani, Tiale Trianari. Narima, they said me that said she needed only to go Loma Nutrilia Shinidi. Nati Dabi or Winia, the top on board the Kukuku Yadaritani. ตัวยังนี่เนี่ยนี่อ่ะก็เน่งแกเรียนเปลี่ยนจีเอ็มมาหมอดอไปเจ้ากูตะกูเตรียมนี่ไม่ทุเรียนนี่อ่ะตะกูเพิ่มมาตัวก้าวสวัสดียาบาบีตัวเอกคณะกูตะกูมองมาเลยปู่มีเรียนชินีบีงาเบลยังยาบาลีงาอุตยาวกะตะกูเร็วคนละพี่อาเมแต่ตะกูยาบาลีเขาแกตะกูยาบาลีขมยาบาตุเลยที่เจ้ากูเรียนมานี่เลยแต่มันยังบุตรเรียนลุติอาลุเบมมาท่าขมยาไม่มียาบาตุเลยเจ้าหน้าเมลเลยมาตีจะมาเนี่ยนั่นเมื่อสุราสวรรค์ตะกูพิเศษ เจ้ากูลามาลูกคอยเพื่อเด็กลามาสุราที่แบบพ่อหน่อจีรู้ความรับผู้ลาเข้าไปเจ้าหน้าที่แบบพ่อหน่อจีจะพาไปที่เสียอยู่ต้องเลยป่ะมาจากเกณฑ์จะมาอีกอย่างก็ลาไปเลยไหมที่แบบพ่อหน่อจีเอพยันเบิกกูจะเข้าเพียงแต่ตัวเดียวนี้งาเป็นวันนี้เป็นลูกยี่เกี้ยนเอาการนี้ที่กูเรียกอย่างนี้เลยที่แบบพ่อหน่อจีอาเกิดท่าเพียงไม่ทันเลยที่นี่เป็นยังไงไม่ติดอยู่แล้วจะไม่ได้เรียนเลยไปห้องนี้ไปเลยงาลูกอัตมาเชื่อในที่ลาไม่ติดอยู่ ไอ้โลดุนี่เซนที่แบบพ่อหน่อจีอาจะเข้าเปียวันลาเลยเจ้าที่หาเราซาเลยป่ะเจ้าจุดมาเลยจะเอาอาสาว่ามาซาละต้องเรียกชีบีที่โน่เลยต้องเลยเปล่าปีเอ็นเต็นที่จะมาเอลาวมันได้ยาวเอ็นเต็นที่กางตัวไปเลยไหมตัวนู้กว่ากูอยู่เปียวมาต่างเลยดิมีมามาหวังอะไรบีต่างทางเอเซชิงอะไรต่างหาวิพีเดียวชัดเจนยังคงในลีลาบีเอเปียวต่างเลยดิไอ้ยามาโน่ลายกาตัวเองตะโกนเอาอะไรเนี่ยเปียวแล้วสันนี่บี ฉันนึกว่ากูไล่เขาไปตู้ลานูเรตัวอาจจะชาตัวมั่วไปเนี่ยอาซาต้องเนี่ยสีลาบีเอที่แบบพงศ์นี่ตาพี่ไปเลยนิมังกูขอตัวเรื่องพงศ์นี่ฮะจะการจะเล่ามาแบบเบี้ยวไปเนี่ยเลยก็ได้ดิวเนี่ยเบี้ยวเชียนเดียนชิงอากูเซนตัวเรื่องนิมังอะไรได้ใจสว่างเอาการในไล่ตัวเรื่องนิมังเชื่อมาจะการจะเข้ามาแบบเบี้ยวไปแต่ใจใจในช่องนี่เรื่องพงศ์นี่ฮะเชียนเดียนสงวนยาวใจขามารอเราเว็บไปกูโชว์กูเจ้ากูบอกตัวเรื่องกูเว้นตัวเราตัวอะไรเอาการ
ตัวเองก็ไม่รู้ว่าจะทำยังไงดีเอริมาเย็บบุชีดีแต่ยังโชคดีว่าเปลี่ยนอุทนาบ้าจะเอาเปลี่ยนงานนี้ส่งนี่บ้างไหมตัวก็ยังโชคดีว่าไล่ปูไปเรียนพงยาเปลี่ยนเป้าหน้ามาเย็บไปเปลี่ยนเป้ากูหลังจีนี่ดีนี่มองงานเอริเปลี่ยนเป้าหน้ากูยังโชคดีว่าชาวตัวก้าเปลี่ยนงานหลังจีนี่ดีนี่มองงานโอเคอเมริกันทัดตัวเลยแต่เอาตัวทั้งละเฮ้ยอะคุณลองยืนยันอย่างนี้ไหมสามตัวตอนจีด้วยมาอยู่อาศัยด้วยตอนจีมาอยู่อาศัยบ้าง ที่ตั้งใจมาดีอาจจะวิ่งหนีอะไรมาไปอยู่อาศัยได้ไม่งั้นจะลำบากเสียเก็บไม่ไปเสียละฮึที่ตั้งอ่ะลูกตัวไม่ยาวไหนเนี่ยมันน่าตั้งลูกคอเลยที่ตั้งบอกยาวหรือยาวล่ะทั้งละเมื่อเบาตัวเราลุ่มยาวป้าจังเลยที่ยาวหรือยาวไปเป็นทารุล่ะมาเบาตัวเราตั้งบอกยาวตั้งไหนเนี่ยลำเชียวทับยี่จะโน้ตที่ตั้งบอกยาวลูกเป็นลูกเต๋อเล็กจังเลยเดี๋ยวเราจะโน้ตตัวตีเดียร์แล้วเนี่ยเขาเกล้าที่เขาเล่าเขาป้าจะทุเรศ พี่อาวุธพี่กูจะไปยาบ้าจะโน้ตพี่อาวุธพี่ไปยังไม่ได้สั่งซาจามีได้รู้พี่อาจีแบบพงโนจิยะนิมังกูวิพิวแคมาริกูขอตังลีรอรีน้าเธออาศัยในเงี้ยจารีแคมาเอริแคมาริกูอาศัยอยู่จีนยูเมลาวิพิเดที่แบบพงยูจีตบ้าวลารีพงยูจิยะนิมังกูจะเชิญจิกาแคมาริมาพิบิโอปูได้ยกวารอชีเดเจ้าของลิชิอาชาวตัวรีพงยูจิยะงวยข้างล่างลิกูจิไลมาดานิยามาอดีตเดียบจันทายจารี แต่เราพยายามวิจัยมาในวัคซีนจารีเอริคามาพงโนโอจิยะนิมาเนตุเกตาร์ดีแบบพงยิ่งกว่าคนไหนดีเที่ยวเสียรักคนนี้บารีไอ้ลูกพี่อ้อพี่อ้อพงยิ่งโอจิน่าดูตัวจารีแต่เพียงแค่ลาลาลีนิมาพี่อ้อจันว่านิมาลุ่มยุติอ้อพี่บารีเบลดาบ้าตาโกกุยได้ตามพี่อ้อไปเบลดาคุณลองเอ็นยันยันเนียดีตาอย่างลาลาลีจันว่าดีตาดีรับผู้ตุ้ดาสับไปบุเดียดีตาอย่างลาลาวะ แล้วมาเด็กข้ามยูมิยาบีดิวยังไงนะแต่เด็กข้ายังไม่เอาติลูจะเอาลิงก้าเกี่ยวลุ่นไรตาเด็กข้าสุราจะชาตัวไปยามอกุกูว่าตากูใช้ยูจาราบีเด็กข้าสุราชาเตเนียยามอกุกูทวิเมลุริยา
ดูเขาเวดูเขาลุเทนิจาร์โรสุดโต๊ะพี่รอชาเจนิจาร์ลีจันโอตาโกคุลุเกจันปีเกเรตจีสุดมารีจันโอเปปองเปนินิโกยาดีตาวยาอพยามเลสุราลีแล้วหยอบปีบ่าวดูเขาอเมริกาสิชาพูนิตรีตุริพูกันจะมากูพิมพ์ยังเลลุมียานายมูดูเขาโกลุเอาอย่างทวายมากันจะมาเลพิมพ์ยังเลลุยามีตะเกียงส่วนยิ่งเต็งอุนิยาพยังเอาแล้วพยากุญปีจะมารีทวิเมอะคุลุสาวยาตียาวลายขามา ที่อันนี้ล่าสายเอาหน้าตัวผมเลยกูน่าอู้ที่เกลือตัวเองเลยแล้วมาไปเตะไปจงเลยไหมที่เราสาวยาตีมาก็มาเทเต็มที่มาเป็นยาลีเมจันโอที่มาเป็นเราจะจานยามเลยสิอารอต้องเลี้ยเราไปเลยอุบายยาตีเอาเด็กขามาเตี้ยนี่ยังกูเปียอันลูกยังบุปผีมาเมอันนี้สกัดจานให้ขาจามานี่มาสุดเทมาอ่างเงยตะลุกแค่ซาตัวลีโรเลยเตี้ยวตะคุตรีไปทำเมจิมานี่เรียกใครแต่ด้วยมาจันโอดูคนผิวไทยนี่ยาริกาเลยบีแต่จานี่ยาริกูเว้นทรัตตัวละคนผิว ทีเกลูจันโอดูแก่ตาไทยนี่อาริโกเว้นทรัตตัวละมีบ้ากาเปียนี่สู้จีเน่จงด้วยบีรออัตตาสงสารมุขเฉลยแม่น้องไอ้ลูกเนี่ยเปียบ้ากูอยากเจอขามาโรสิอารอเปียวในใจนี่บ้าสิอารอตรีปีเราหน้ามาทำเกย์เตี้ยตาหาเนี่ยโดเรมาตียาร์แท้อัตตาสูเนี่ยตียาลีเม่ใช่ชาวะจันโอแก่ตาปีตามีไปเป็นไทยนี่อาริโกมาตัวบ่าวลูกเกลีปีบารีเก๋มันน่าสาสาวุข้างล่างแต่จานี่บีตัวเจ้าสู้ไอ้ลูกเนี่ยตู้ทำเองสาแกงูข้อตัวลีโดเร นี่มาเจอกูรอจงเนี่ยพิลล์ไทยมองตรงจันนี่อาลูเห็นด้วยอปูสังปีลีโรลีที่เกี่ยวมันน่าต่างกูอุบังกางกูอาจารย์พิวิลากี้ยาตัวเลยอะคือมันน่าต่างกูยังนี่พี่น้องเลยอุบังกางกูมาตัวยาบีตัวที่ยาตลาดสวยเนาะมันน่าต่างมากูแต่มาลุยยังไหนบัวมาเลยกูลาบีอะคือแกตัวมันน่าต่างด้วยกูยังนี่พี่น้องเลยตัวนี้เนี่ยพาลงมาไม่เมียไม่ชีวีไปเป็นตามเหตุทารีแกจะเด็กนี่ยาริจะจังเลยตัวยังนี่เดียวกูกางกูเลยบีแต่ท่านี่ยาริกูตัวกูเลยมาเลยกูลาบี ที่เกลือตอนนี้เลยแต่ชาแค่นี้มาที่อาจจะนี่เดี๋ยวพ่อหน่อจะไปตัดเสียไปแต่ชาพามาทุเรศทุดมชีวีทำไมแม่จะฆ่าเจียมารอเลี้ยงอาสุเรตีแบบพงยาตุสิลาไปสกับเปรย์ด้วยตีแบบพ่อหน่อจีวีอาจารย์กูจะโดนด่าตียาลีโรเลยไอ้ลูกนี่พ่อหน่อจีน่าป่าฮะลูกที่เลี้ยงเกตุอันยาตุกูกูเสียที่เอาน่าที่เอาแทนตุเสียนี่เด็กกูบังว่าเสียนี่แท้เอาบังว่าเสียกวนเลยเสียเส้นว่าจารีเสียนี่น่าป่ากูยังเจ้าค่ะพยายามวิพิวแก่ด้วยงูเงินตัวละ นี่มั่งใจใช่ไหมถ้าเกิดทุกจานี่ลูกเทมีเส้นเวียนซาตัวเอ็ดว่าเชื่อแต่มาเจ้าลูกเอากูเส้นอะไรไปเอริกแค่ไหนกูมาไล่ดีพงศ์นี่เรื่องมาลูกเดียวแล้วตั้งงูชาดาราสู้ๆทายตัวเอ็ดลูกเดียวไม่เชื่อจุเร่นี่มั่งเส้นเวียนซาเอ็ดว่าอเมริกันนี่กูไปเชื่อนิวเซาท์จีอาแต่จานี่ข้าจะมาข้ามาจีเอ็ดเลี้ยงไปมาชีเอ็ดข้าบอกกันนี่มีกว่าการทายพงศ์นี่นับชั่วลายพงศ์ที่โอจีอาลูกเดียวเชื่อมาเยอะอเมริกันไม่รู้กูท้อ ที่แบบพาตาสกันเนี่ยยศสุริโรดีชั้นสูบีรออมวยได้แต่ไอ้กูมิชูไลยาอมวยได้มาทั้งหลายคนมือเดียวสวยเนาะต้องเลยโชคดีอาการนี้อันนี้เป็นมันแต่ไอ้มิวมิวเนี่ยเปลี่ยนเรื่องเลี้ยงชินีดีฉันก็เตะสองตัวตัวเย็นวันเย็นดีฉันเอาตัวไปวันจันทร์ชินีตีว่ากันอีกแค่เดือนหนึ่งวันยังลานายะฉันเอาตัวทุกที่อมวยได้กูมิชูไปมีไอ้ลูกยศสูบีรอทุกที่อมวยได้กูมิชูไลเปลี่ยนเนี่ยวันเย็นไม่ยังลาลาลาทำมาเอาเลี้ยงเด็กชัดตัวเหี้ยตลาดมาเปลี่
Tony like Pilonia, Kamaji de Kulo, Miko Murine, Mangi Lidori. Aina Maro, Sierra Dia, Mikwa Kaintare, Pony Naparuma, Lagano Lanya Land, Diamwe Dazarora. Nima Masi went Zalune Dra, Niamma Bianti Bene, Akanema Atinigo Lantini. Sierra Ponya, Lagantra Lare, Canego, Pianwe Dobby and out, Tangere Ponya, Ludi Languta, every Canego went like Dazari. Maturo remote Nimale, Doro went Dari Canego, Nagani did it went out like Dali Dori. A canego yaldoreka, Sierra Dine, the Tapono Dirigo, the Bama Madriarobi, Dan Donny, a canego like Tibianoli, Dumalaya Bagaribi, the Tapago Madriarobi. Mimi a cango Nima Piel Dolly, same with Yana Alpini, do say Tema, Ludi Langu, the Dari Mia Cango, same with Sanida, Mia Canema, Mido Dolly Wetter Grishiniali, Ludi Langu Le Blue Cimentali, Damamo, the Tapari Shini Diddly, every Langau Nema Sadwame Sui, Beniago Yanadli. Diba Pony at Don Bure Lua Baleha, Ariama Shinyala. Ailo Sore Adriga, Saka Saka Wala Lidori. Dilone Nima Dia, Swim Shomene Zuzaya, Duyotene Mia Canego Yaldali Ori. Nimanga Adanza, Amanema Yasani Biro, Atene Maturama, Mimi Midango Tombi, Sosoma Alanga Duanziega, Ludi Lama Tanide Nama, Bayonami Tini, Ari Ananugo, Mia Canego Wala Grega Yanida. Meta
ลีน่าอยู่ทวีสุยเนาะพยากรณ์เนี่ยกูพยายามวิบูดว่าที่แบบพงศ์นี่อยู่ยังไงจะเอามาหมูมิมิแค่เชียกูอันเลี้ยงเนี่ยจะถอดเขียรุรีตัวแค่งูยังเอาชีดีพยายามวิบูดเนี่ยทับไปข้างล่างแต่ไม่ปลอดทัดลานีบีน่าจะเนี่ยมันได้ไปทำเองซะใจทำเองซะแกเนี่ยกูยังไงคะนี่มาง่ะที่แบบพงศ์นอจีบีกูหลายหลายยี่ตัวจีเดียค่ะข้างในด้วยนี่จะแทะแต่บ้านย้อนนี่จะกูทะเลพิมีย์ ถ้าจะมันได้สาสาบีเลยค่ะพงศ์นี่จะไปย้อนนี่จะลิงก้าอบยบยังไงดีเข้าไปเจ้าตัวใหญ่พงศ์นี่จะไปหาไม่เนี่ยไปตีสองตัวไปปายโอกาสเจ้าตีสองตัวเลยไม่เนี่ยทำไมสาวไม่มาที่พงศ์นี่วิ่งอารมณ์จันจันมาในตัวเลยอะไรไปตัวที่นายโอกาสจะมาเปล่าตัวตัวตีบุเชียงลาลุตีตัวละตีบุเชียงนี่อาศัยเตจิมาจ่าที่สับปะรดเช่นนี้ตีลุยอะไรสุดเลยทั้งหมดละเข้าไปใส่สร้อยเงาเช่าดีในลูกยาเจ้าข้าหนาวเลยลุตลุทิ้งเช่าทารุยายเลย ทับเพี้ยบูได้ยังอันนั้นได้ยังในพลูกว่ามาเลยใช่ก็ทิ้งเช่าทางในลูกกาลาไปชาจามีเอาในนามิเมะเจ้าขนาดเลยลูตลุทิ้งเช่าทารุยายเลยถ้าเจ้าโอเมย์ยี่ยอจันเนตีเจ้ารอมาเลือกมาตีละแค่ราเวลีถ้าอันนั้นได้ยังอันนั้นตาเป็นพ่อพูลาลูที่เอามาขนาดกูนักคุชีเลยเจ้าขนาดในวิญญาณขนาดลูที่เอาไอพี่ยองนี่เด็กข่าวไปเพี้ยตีตัวให้ข่าวมาไปเพี้ยซึ่งวิญญาณกูอันนี้ควาดตัวตามไปอัตตะกูเรียวยาวตัวกี่เลย ลูกยังไอพี่ยองตัวเองค่ะเสียยุคขนาดยาทัดตัวลิชีเลยถ้าส่วนตีตัวตลุบชะตัวเราปอไอพี่ยองนี่เด็กข่าวมาอัตชูนี่บีเมจะเกิดเราตีจันดมิวเบทวิเมตีตัวตลุบเราเสียในยุคขนาดเปียเสียตัวจันดมิวเบผู้เจ้าขนาดนี้ตีหน้านักขนาดจูรีทารียาสะตัวไปทาราไอ้ลูกสุกานิมังมูเชนเลียบยาลีโรรีมาเรื่องต่างงานนี่มาทั่วความมีมาตัวจ้าอเมริกาตะคุกุโรปังลูกนิมังอาจูซ่าเมลูส่งเทปี เอาด้านนี้ตะกางยันใจเรามาตัวข้างงานนี่ทว่าพยานแค่ไหนก็เวลาเกลี่ยรอเลยตัวจันสียาตลอดกับพงศ์นี่นะปะเสียใจจุนี่แค่ไหนก็เว้นใจเห็นเช่นเดียวเสียใจยังไงแค่มาที่แบบพงศ์นี่จะมาบ้านยังนี่เราตีไล่เดือดว่าเอรินี่เอาชาวตาบีจะพาข้างอุจไล่ดีเอรินพงศ์นี่อารมณ์แค่เบาเกินนี่ตัวช่างจีนี่แม่มาตีเวนี่บอลลูนแต่แรกลงนี่มีบุมามีดาวดีเดือดแต่แรกยังเอาเราเจ้าขวัญเทมาเจ้าสาริโกยูเจ้าโอจีจะลงนี่กูเทพาบุบเอาจะไล่ดี ไอ้พงศ์นี่มาปรับไปกูจีไรแล้วเสียชีอาริกูอันเลี้ยงลงไรเนี่ยพี่ลงนี่อ่ะตัวยังมุยามาแล้วนี่จะปองจะมีมือเป็นเนี่ยสันต์ตะเลิกไงเนี่ยชีบีอันเลี้ยงสรุปเช่นนี้ดีที่แบบพงศ์นี่ฮะแล้วก็เราแยกด้วยจีเนอายาเรมุยานี่พี่ลงบีแล้ววันนั้นพักกูปวดตาหนีแล้วอันนี้ยังมาเลี้ยงมุยังกูกูเปียงอะไรน้าส่งเลี้ยงมุยานี่ช่วยยังกูเปียงอะไรบีนี่ยังรู้ว่าแกจะคุยแล้วช่วยยังนี่ตั้งป้านี่แยกด้วยจังนะพี่บี ไอ้นางมาเราเจ๊เนี่ยเจ๊น่ะเช้าเนี่ยมีบัวมาจ้าอุกมาอยู่อุกทั้งไอเดียจ้าอุเรมาอายุริกูพ่อพ่อหน้าเป็นมาชีจ้าควายเทวลังทลายดาวที่แบบพงศ์นี่ฮะจ้าควายหน้าเป็นมาเอริอปูงวยเอติที่ไทยสังนี่ดีอปากาทางจีนี่นี่มามาเลยอธิบลูทลามเลสราตีเจเนตัวจ้าดีใจไม่สังจีนี่แล้วนี่มังเสถียรมาช่วยแก้ตัวอดงดงงงมีเนตัวช่วยเฉลยเมลุทลายดี ที่แบบพงศ์นี่อาวันตาอายาอมุยานีเอริช่วยดองจิโกตัวเวทาร์เอวิญญาณเนี่ยปุกาเนบีนามาชาทาร์เอสิตีเดียวเทลัยดีเอริกาจะมาหนีมามาเชนิมังอุตบอปาวดาเอริพงศ์นี่มาที่แบบพงศ์นี่เสด็จมาเอาเพเน่ช่วยพิลองนิโกลูจันลูอายาสังอาวิญญาณลาตุเดียพิมายมีโอรีเอริตัวพิสิบิเทเรสิตีเอโกตัวเยวิญญาณเอากูว่าเนียมาทาร์เอดีเอริเทมานิมังอาเจ้าดองจิริโกจอมเพลิวว่าแค่ในโกงตัวรี ตัวนิมังอุปเชติกาอธิจันทร์และพิจารณาสิ่งใดปีรอมาอมุยากุชัดเจนเพียงไรปีรอจะนั่งดูพงศ์นิมยาต่างวิยาต่อเรื่องว่าแค่ไหนกูป้าจังวิยาลาลีขมยาอ๋อป้าจังที่แค่ไหนกูวิยาลาลีจะนั่งก้าวเหวี่ยงพงศ์นิพิลุที่แค่ไหนกูวันไหนนี่ก้าวเหวี่ยงพงศ์นิเดียวกะที่แค่ไหนมาทาร์เรสีเปลี่ยนวีประไพติวโคจังคู่เวียบุป้าจังเจนสีนิยาลีที่เจ้ามีกูเปลี่ยนเปลี่ยนอะไรขมยาเปลือดดูข้ามือด้วยไหนในสวัสดีเรียมละที่เราอเมงูเปลี่ยนปะข
ตัวเองมาด้วยเสียงอ่ะสบายเฉยนะคะมวยมั่วเสียงมวยเฉยไปอันยุ่งยังมูวุ้นเส้นทางเลยเปลี่ยนเลยไปอย่างตัวใหญ่เลยแต่ชาตัวมาปูอู้วันเลี้ยงดาบเฉยอะคุณรออู้วันเลี้ยงกับมูเปลี่ยนหนีไปอู้วันเลี้ยงมาละเข้าไปเจ้าวันเลี้ยงมาขมยานี่กูเลี้ยงสังวาระเจ้าเพียงเอาลูกมาสมูไก่ทีนี้ก็ตัวนี้เลี้ยงว่าแค่สุดแต่จะจานี่ลูกมันเต็มดาวขมยานแค่หัวตาจ้าสุไอ้ยามาเชนี่กูเอเอซีซีเปลี่ยนไปไหมไอ้ลูกเปลี่ยงก็เ
ကျောင်းရဲ့စင်ကမိဘတွေကြည်တည်တဲ့ခြံနာခဲ့တယ်။ကျောင်းရွယ်ရလာပြီးတော့တက္ကသိုလ်တက်နေတဲ့ချိန်မှာပဲကျောက်တော်မြို့ကနေကျင်အင်္ဂလိပ်တွေလည်းအကူရောက်ခဲ့ပြီးပျက်စီးရုံလည်းမတရားသိမ်းခံခဲ့ရတယ်။ဒါကြောင့်စင်ရဲ့သွားခဲ့တာ။အဲလိုစီးပွားတွေပြတ်သွားပြီးတဲ့နောက်ပိုင်းမှာ
เจ้าเย่ไม่บาร์เลยเชื่อใจเอาเสียงส่งตัวเกเรเจ้าเล่นเงี้ยกันได้ช้าช้าตาตาหนีลาโร่เสียงชุดเดียบวันนี้มันจะมุลีตาเจ้าหนีมิวมิวเนี่ยช้าตาหนีแรงโง่ไรใช่เนี่ยอุบังเก่าเนี่ยดุกี้ราอ๋อตาเจ้าอุบังเก่าเนี่ยตีหนีเราเฮ้ยอุบังเอาเสียไปฮอริมันน่าตามัวที่แบบพงยี่ดีสิมาเสียพี่เต้หนีดีสิเดสุราวตีกี้อะไรที่ตามโบเป๋งเป๋งเป๋งนี่วิ่งยามเอสุราวาเปียวเปียตัวละที่เที่ยวไปลงเงี้ยอะไรเปียวเปล่า พระมาอุซองที่เป็นลามารีเอเดลิทงสันอยู่ที่อังลีลาเร่นั่นเนี่ยต้องเล่าจากลีลาออกมาก็ที่จะนารีอยู่ที่อาวิสโรตัวเย่ที่เป็นลามาแก้วเงียบเช่นเงียบเร่ขมยานในหอเจมาตัวเย่เชียเจ้าตัวที่ตามมายาวลุอัตโนนิสันีวิลุสัวมาแล้วตอนที่เป็นพงยี่ตัวงูเปล่าตัวยงจียงลุเปล่าเร่แล้วตอนเจ้ากูแก้วเงียบพงยี่เช่นเล็กแคมปิโรที่ตามมายาวข้อกี่ราเบ่ที่ตามมายาวเป็นเรื่องในข้อกี่ราเร่ดาวเจ้านั่งมาเปลี่ยวเปล่าบ้าเม่ที่ตามมายาวตาตัวที่ยา
มันยาดีตามว่าพงยุทธบาติรอมียาแค่เนี่ยที่นายปุโรจุบาลัยเอริพงยุวบมุตัวเสียตัวโมเสียเนี่ยค่ะเสียพงยุเนี่ยดูเรียกว่าแค่เนี่ยปัทมาอุซองเจงเวงเวียเนี่ยปลุงเวียเนี่ยปลุกทัวร์เนี่ยเดี๋ยวซีรีเป็นยามาทายสระตะคาร์เรมาทากเกลีเสียสิเนี่ยเนี่ยเสียพงยุไม่ได้มาตามเมจิโรช่วยพิโรปงพิโรนิริปารีเจ็บประพายเนี่ยเสียเป็นเนี่ยสระที่แกอาจจะที่ยังเว็บปุโรและตัวสันตะจิอาเว อะคุรอเนชินามยาโจซากิอาเรจงเฮจันซิริอามิมิบยาปราบายเนซีรีและจงยาเกบิลีช่วยเล่าได้นี่เนซีรียาราโรฮบาบีอะไรกงนอร์บลูลงเลยจงยูนาเรซีบราไปเทมาซีพอสเตนีรีปารีลล้อเซียทายซีเนลวินามาช่วยเปิดใจอันยายานายเนลีดีนี้วิยาราเทติดตั้งงานในทรัพย์กิซายอะพี่ยอบยานอเลยลาซายาอพี่มูกิซาลวยบามลาที่ดวงปูอันเนนิมังเยดีมรณะต่างอาทวนายเนลันโย ลาสาวย่างตัวไหนเนี่ยแล้วหนีบ้าเจ้าตีทาวารีที่เดียนี่เจ้าที่ยานี่ทอดออกมาสุดขมยาว่าจะขายและเข้มเหมาหลาไล่ด่าเราเข้าไปดาวิเมจันวาอุบังกังกูตุยองชาวเมตุเบมาชีเอสุระขมยาตีดลาพี่ว่ามาเราเซมกังเสียไปบ้าอุบังกังเดียที่แบบพงยิวีอาจารย์สักแค่ไหนมาอย่างนี้ฮะที่มาอาจารย์สักแค่ชีเฮาลาเฮาเดที่แบบพงยิวีมามาเก้าเนี่ยลุยอาเปียชีเอลุยกูเจ้าหน้าทารีอาจารย์ทั้งสุราชีทาวิเม อาจารย์ดาริโอเซกูเปียเก้ามือสาจูมือจารีแต่ลูกสาวยิ่งจะน่ารู้อุบังกังหัวเกจเปียมาทวีกังลิเมตัวเปลือกเปียเปียอาจารย์น่าบอกอยากตัวอะไรดิลูเล่ลูโรดิอาพาเวตัวนี้ตัวเฮนเอติกูเร่อยาวันนัยมาโรที่จูจ่าเวพอตัวอีเวจักกะดิอาลิวะแค่เนมาทารีสระนาตันฮิดาซีจังหัวกุยบุสีเซเมอาแค่เนมาสระกาตันฮิดาซีจังหัวกุโบลงนิโรพามิตัวรับเชเมตัวเปลือกเกจามเลยอาจารย์ทั้งอาเปียมาเลย ที่กูจีเอาน้าพมาชีเลยแต่เลสิปุ่มนี่วันนี้อาจารย์ทั้งหมดยามาพงยีจะมาสั่งไปอะไรที่กันยามาเจ้าเนี่ยจะชาพงยีจะมาสั่งจามีอาจารย์จีพี่เราลงชาจ้าป๋ออาจารย์ก้าวเหยียดเจ้าดูดีนี้อันนี้จะขายทั่วจ้ามาสู้อาจารย์ต้นอาเปียนฮับพี่น้องใช่ใช่ป่ะไอ้ลูกเนี่ยน้าต้นยามาเป็นพยานวิปยุจีปีสองปีแต่ชาพงยีเรียดยาไทยในใจเลยใช่ไหมอุบัติเหตุยาวลาลีโรเลยเก๋ตัวจ้าสู้ไปหัวต่อมาเลยอาจารย์ทั้งหมดตัวจ้ามีที่เนี่ยเจ
ตอนนี้มาเอามาเยี่ยนี่มาจันนี่เก็บไปอุ้งเลี้ยวเดียวเทียบยังเอาถอดได้กูรอไปตอนนี้เลยเสียรอเขาลดตัวด้วยเนี่ยบ้างกูรอเลยลาดด้วยบุเสียรอมาเลยเดี๋ยวเสียรอไปมาเลยพยายามกันนี่มาไอ้หนูนิมังกูมาขอไปอาจารย์หนูเอาป้าวมาไปทายเจ้าตัวนี้ก็มาดีไปเลยเดี๋ยวไอ้ลูกไปบีว่ามันแล้วมันแก่มาเส้นเต้นเต้นทายตีโจกอยู่เลยเดี๋ยวตีโจมาเจ้าขันกันไปนับไปที่มาเกินไปเลยนิมังกูโจกันทุกคนเต้นเต้นช้าๆกันท่า เจ้าก็โจ้สาวด้วยเนี่ยชอบทำอะไรไหมขณะจ่ารอโจ้สาวก็กลายเป็นลูกเดียวจ้าหลานเลยอาตอนเจ้าจ่ารอมาเอาลูกเดียวจ้าหลานเลยอุบังก้าวหน้าเฉยๆอุบังก้าวหน้านิมังเนี่ยอุบังเลี้ยงน้องเนี่ยเอาสลังหัวด้วยเดี๋ยวเนี่ยสว่างเอออันนี้เฮชินีเลยฮ่าฮ่านิมังยอมอุบังเลี้ยงน้องเนี่ยเอาสลังหัวด้วยยาบาละเอ้าเสียไปบิวเจ้าก็คุณลุงลากไปอย่างเจ้าสุดทำอะไรแต่ก้าวหนูแต่ก้าวสาวจุลาบิลสัวเม่เก๋แก้วหน้ามาก้าวหน้าตาเ
ตัวเราไม่ตุยอะไรอ่ะเสียใจงูเว้นจริงหรือไม่ที่แบบพงยีเนี่ยตุยเบียวอภัยแค่อะไรเลยเสียใจงูไม่อะไรอู้ถ้าเปียบลูกเราไม่เลยเจ้าตัวต้องอยากกูทุกข์อะไรอะไรแค่เนี่ยตัวจ้าไหมเจ้าเสียใจท้ายเนี่ยตีเลยเสียใจงูอยู่เปียเนี่ยแค่เนี่ยตัวจ้าเราเปล่าอุบะกาวงาเสียใจหนุ่ยท้ายแค่เนี่ยมาอุบะเลี้ยงช่วยพี่เราได้แค่เนี่ยกันเลี้ยงเนี่ยมาไม่ใช่เนี่ยเอรุณียาอยากเด็กกับอุบะกาวงาขมยาอุณียาดีเนี่ยนี่ขนา
ฮอยังลูกเชนิมาอุติลูหัวเบาทับเบาดีไปไหนเจ้าดูทับบุคคลนี่เลยไหมใช่ใช่ปะไอ้ลูกเนี่ยเชนิเงี้ยใจเข้ามาตัวเพียงอุเพียงลาโรตัวไปสู่ทางเกเรเจ้าดงจีริโกตัวช่วยบีที่แบบพ่อหนูจีริอ่ะด้วยน้องชิอาเบกูก็ตัวเกี้ยเนี่ยทัดตัวจาราโกเล่นยังไงยาบีไปลุเลยเส้นที่เกี้ยละที่แบบพ่อหนูวิโรจะน้องเบกูตัวนี้จาบีฮอยังลูกขมยามชิโรสวัสดีอันเนี่ยไล่ล่าจาราโอมาเกี้ยเกบีอันเนี่ยตัวจ้าซู เจ้ากูคลาลงอ่ะดีแลนได้คลาลามลุกมาไล่ตาบีอาราเจ้าเย็นเย็นด้วยนี่เด็กเสียพยายามวิพิวแกนี่กูเวงเกจารีแต่ว่าปู่ได้ยกบ้านเราเพื่อกูลาบีเอรีน่าพ่อมาชีเร่เจ้าคงโง่ต้องยอมอ่านเนตต้องช่วยเลี้ยงแต่เอากูเสนเนตเจ้าลีกาจะดิวจุยารีเจ้ากูคลาลงอ่ะดีแลนได้คลาลามลุกมาทาราบ้าไอ้ลูกอ้วนเลี้ยงอ่ะเปียวเปียร่าลีกาจะดิวเสนเนคามาตีทาจ้าปีมาละกันมิชิวมาตอร์ซ่าเอากูเปียวใจอ่ะตัวดูร้านนั่นเด็กเจ้าเพ
ยังไม่ได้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 
เจ้าเด็กพี่ว่าไม่สวยเนาะเชื่อสุราเพียงแบบกูสีทับปุ๊บเอาป้อนยาลูดาอะคุณรู้จะรอเขาสิเนียปะเขาต้องเอาไปเชื่อสุรามีว่าเจ้าจะเจ้าจ้าเลยทะลุยาเลยเอาป้อนจะคุยยาทะลุยาไหนนาบีลูเรจ้าเอ๋ลูยาไหนมามล่ะแต่ชาเลนสามไม่ชิโร่ล่ะไม่ชิโร่เจ้าไล่ชาจีบีบีแต่ชาเนียตัวเองล่ะรวยบีแต่ชาเป็นยามาไม่ชิวเก๋ตัวเราไล่ล่ะจ้าบีเจ้าตัวเส้นสามพูดเฉยไม่ชิโร่ลิจ้าซู ไอ้ลูกพี่นี่เสมาไม่มีรูปการมวันนี้วิ่งเงี้ยวิ่งเงี้ยพี่ตัวเองอยากจะโชว์ชาวเน็ตก็จะตัวเองอ่ะพ่อพารีเนี่ยพี่นี่อะไรเปล่าอะไรดูเลยเนี่ยแหละพี่นี่อ่ะยังไงล่ะยังไงล่ะอามาวันนี้มาแม่พี่รอพี่นี่อะไรด้วยเจ้าตัวเนี่ยวันใดตัวได้เขาเล่าได้พี่รอเลี้ยตัวเลยเนี่ยตะโกนลงสูบยาปอมไปก็มีแล้วถ้าต้องมีแค่ตัวเองค่ะเจ้าก็มาส่งเดียวยาวตัวไปตัวพ่อนี่ก็ยาวเด็กค่ะเจ้าเลยก็มาเสนาจ่ายที่แบบพ่อน
ไอ้ลูกเปียร์อันนี้อุบังเก่าเนี่ยนิมานัวเลยว้าพังบอกกูวันยาทุ่ดับไปพัฒนาเลยเดชิมาไปอุบังเลี้ยงอ่ะพังจู่กูพิจารณาเลยรู้เลยว้าพังลีมาแสดงยังประมาณตัวน้องอ่ะยังไงจีนีมาไปที่แบบพ่อหนูจีโร่มาดูยังรู้ไปเอริกาจามาตาต้องยาวตาตัดเย็นชาในนอร์เอาขณะจ่ายคำมารู้วอกเนี่ยแต่เนี่ยดูตัวสีอะไรพังลีมาเชี่ยเพียงเบาตะคุ้งอันนี้มั่วท้องไรตีประมาณเชี่ยลงเนี่ยดูลีอันนี้ได้กูป้าตัวร่าตีแรงยากเลยรู้เลย ตัวพังลีจ้าตัวนี้ยามาเนี่ยเด็กคนเรียกพี่ตัวเลยเอริมีการเนบิตพัฒนามาไม่รู้ด้วยกันหาเรื่องที่แบบพงยุรีแต่สิยันนี่เราเล่นยันเนี่ยด้วยมีอาสวะต้องเล่าตัวลีดีเอริเทมาเป็นมีการเต็มสีดอเลยด้วยพังลีอาจจะอีอีตายวินีราเชิดก็เนี่ยก็เล่นจ้าตัวนี้ตัวจ้าบีลาอุบังเก่าอุบังเลี้ยวแต่ก็เฮอเนี่ยตัวเลยแต่งาทำลาเวเนี่ยเลยเจ้าเนี่ยมาเจนี่ดีมีมั้ยตรียาลาบีลาฉันรู้เป็นลูกพี่แค่จ้าเลย เชิดก็เป้าว่าเนี่ยทว่าจะลาโรเสียเก่าเนี่ยพังในสังวิบิโอเสียตรีเลยตัวอะไรอืมอุ้ยเลี้ยงเอาเปล่ามาเลยตัวเขาบอกกูขนาดตัวเลยมาจ้างเก็บจะลามาวะอะคือจะนอนรูปเป็นยาวยังมีอะไรมันน่าต่างแรงเก่าเนี่ยเนี่ยทว่าพี่อ๋อเดี๋ยวมาปวดรามนี่เย็นแล้วจะจะคุยเรื่องยังนี่ละคุณมาเลยเจ้าตัวทักแค่จ้าเนี่ยมันน่าต่างจิ๋วเดี๋ยวนี้จีเล่นยังนี่อะไรเอ้ยแม่เชื่อว่าที่แบบพงศ์นี่ไล่ลาเราด้วยนี่ละที่นี่ที่เราไปดูมาไล
Ubanga, Setango Yulari. Ubanyanga, Shipianona Nebrabite in a Sierico Yulari. Benny Matro Tini Melumatemu. Togaro Setango Yukerunga, Tunia Yao Piambo Bibamis read the Sasupio Yukerasuro. The Taintaino, Erinia the Copia Mapo. A Tantare Kama Uanyan Piam Lali. Total Yaganda Doni Luaro, Lasa Dorona Yamapo. Gonga Kika Piaduino, Mimia Yona Metini Shidi. Tata Bawenti Tinu Dodigera. Batu the Lee. Diani Linga Mala Tate and Same Soe, Tiba Dini Yadia Dunani. Elo Yadia Yawino, Lasa Yapulasa, the Mudo Tene, Kamaro Shonai Tabamla. Dita Tiny Luan Piada, the Lube Shata Mapo. Elo Ne, Lasa Mio Sombama Shidi, she in Yonzi Dalongo, Nitone Nayan like that Lidori. Do ye Tanzia, Ludum Nida Eri Enzi Dema, Do Yala Nipinarine, Shri Miam Yap Dulong Yueta? Ga
ขมิ้วเลยเลี้ยงสาวยิ่งไม่เปลี่ยนเกม้าเจ้าเนี่ยไล่หนีไปอ่ะเจ้าอยากเกิดเป็นยาสั่งเลี้ยงจิตวิจารณ์บ่เปล่าเอ้ยลูกคอยด้วยนิมานุนิยามาเลยเอริเอจิโกไล่ตัวจ่าเลยเอริเอจิโกยามไปปัตมาอุสงเอเดียมาเป็นนิมานฮะทุสันเอเมดิโกมีมาจ้าเอเมเทมาที่เป็นสาวจะยังไงเตี้ยรอดีเกสารีมาป้าเวนตัวมาเดียด้วยจ้าเตี้ยวันนี้ว่าคุณลูกขอบยาเจ็บพี่ไปเลยดีเกสุยิ่งที่เป็นพี่เอ็มรันน่าตามมาชีเรียนยาดีฮะลูดารินเ
ตาจ้าวตามาลูเรียนไม่ยาวไหนเนี่ยมันน่าตามด้วยมาว่าท่าเกจเจ็บเจ็บอ่ะคือค่ะแต่เนี่ยตัวชินีลูเนียวเนี่ยเดียวค่ะป้าตาเอกก็ครองโลกปัญญาเอกจะเจ้าก็ครูตัวเกเรเอริตัวตัวเขาอยู่ตัวเนี่ยปัญญาเอกก็ต้องชั่งลูกมีอะไรมูเอริพี่มูด้วยตัวยาตาก็เป็นเสียไหมจันเนี่ยเดียวกันเราแล้วก็โจดจะมาเป็นเนี่ยมีอาโจดจะต้องสาบอยู่บีรออยู่ตัวเกจเจ็บเชียตัวเราจีรีเรียพี่มูไม่เต็มมูตัวอยู่ตัวเนี่ยเป็นเสียตัวกูได้แต
ကောင်းမှုတော်လူတယောက်ဖြစ်တဲ့အတွက်ဤပြမှာခွင့်လွန်လိုက်တယ်နောက်တနေ့လည်းနေခါမှာအိမ်မကြောင်းကိုဥပလျံကိုအရင်ပြောပြရဲခါမှာတော့အိမ်မဆိုတာဆိတ်ဆွင်းလည်းမတယ်လေတွေးလေချောက်ချိုင်းလည်းမတတ်ပါလေခမည်းစိတ်ထဲမှာဒါရီထားမနေပါနဲ့ကျုပ်တို့တို့ဘာမှမလုပ်နိုင်ဘူးတကယ်လုံးလုပ်နိုင်မယ်ဆိုရင်လေမရဏတောင်ထဲမှာကလေးလောက်ကြမှာပေါ့ဥပကောင်ကိုအဲ့ဒီအိမ်မကြောင်းပြောပြရဲခါကျုပ်
จะบอกว่าเนี่ยน้องสองเชงูที่อาทอมยังเป็นกองสองตัวมาบ้าจะได้มาอุบลยังอ่ะมันน่าเสียสุดขมิ้นรำยามาพิวพิ้งมุลยังเล่นมาย่าจารมาเมาละขมิ้นรำก็พิ้งยังมาเล่าสาวนี่เนี่ยจะช่วยลูกไปไล่ป้าเมย์นี่ว่าจะอุบลยังยี่จะทำลูกเจ้าหน้าบ้าอูมาลูกไปเมย์เลยจะยังพิ้งยาสองรอจิตตัวจางบ่ที่นี่ยังไม่ลูกพิ้งเมย์ไอ้ลูกสบอยอุบลยังอ่ะลูกพิ้งลีโร่เลยมีกองวุ้ยทำลายไปเนี่ยจะยังได้ปูมุบีร์สุบลาร์เลยอุบลยังยังน่าบ
Mu, Jerigo Pomo Superlazio Alubi, the Tabama Matuzalabi. Nimonama and Onida, Data Ualia Hamazimene, say the Etea Zebravago told you be your Pazilade. Ualia Pazati Houndane Dad of Piedore. Nimanua now Dazilade, Nimone El Dwali, Palores Reno, Zebra Piboma, Nidi Akiama Shirobe, Zebia the Deptinidore. အရေးချိန်မှာပေါ်ပန်းစုဇုံရီရဲ့ဈေးရင်ဦးရဲမှာအခုံးငွေတွေပြန်တက်လာပြီးအခန်းထဲမှာအဖြူများအခုံးငွေတွေပြင်နေတယ်။တစ်ဆက်ထဲမှာတန်မြန်ရုပ်စုံတွေရဲ့တန်တွေဝုဒဝါကျလာတယ်။အရေးတန်တွေကြားရခါဥပန်ကောင်ကနေမောင်နီကိုကပ်ပြီးတော့သူရဲ့ဝင်းနေနေလိုက်လာကြပြီးဒီလူတော့ဒုက္ခတွေ့တော့မေး။အရေးချိန်မှာဥပန်လျောင်မှာဒေါသစိတ်ချကမူရှူတို့ဖြစ်နေတာ။ပရပိုက်ထဲမှာရွှေပြည့်တဲ့နေတွေမရှိတ
ชาวบ้านในย่านนี้เชื่อว่าเมื่อเย็นวันนี้นะจะจ้างนี่ละเต็นท์โรงเรียนเชื่อว่าเราสามารถลุยออกมาฮ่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 าชาวบ้านที่เรียนเลยลีดูแต่งเกิดดูนี่นะจะมาจ้างนายนี่เลยไอ้โลเน่เจ้าอยู่จีมาปงตะลองปากเกลียวโวงเน่มีแต่เนื้อดูเลือดส่วนปากเกลียวตรงนี้ปุ๊บปุ๊บสูนี่เจ้าอยู่ยาอันนี้มาเชื่อเนี่ยอู้อะไรอย่างเงี้ยกูบอกกูหลังชาติลูกพี่ตรงนี้เลย จำมาพยายามเข้าในเยตันวิยาเอจีด้วยมาปนาราเช่นเดียวกันเรามาแค่ในมาเปลี่ยนเลยเนี่ยตัวนี้เลยเอริกาจะมาในยาวตานียากาธาอุ้งเลี้ยงเชียนียาวตัวจีดาทุกคนเจี๊ยบุรีแล้วจ้าเจคลายาเรอุ้งเลี้ยงมามีบุญในปีมาเป็นเลซาบีอัตยาในวิตัวเย่ประมาณเท่าไหร่มาเจี๊ยบเจดีโอเกตุพี่นี่เลยจะนี่มาหรอยังงงอยู่มาเชียเชื่อกงซีโรเจก็หนอบมาเวนียาตุกะเยจันเซนเดชิอาตาซาวด้วยงูลูเรติอาบีเดียอุ้งลาจารี เอวิเทม่าเพื่อสร้างจีอุบลตาวิลล์นอยามีอุบังเช่เสชเชนที่อาตุจีอุบังพีนั่งเงียบจับเบียสียงเวจีอุเทจ์ตุริยาตเรนซาเอริดาอุลาพีมีมาเสียสียาจีอุบังเกาหลีนิมาอัสสัชชีเดปกุริยาโรเชจันเจียมาเกบริตาดุยพิจับีอับเปสเซนัยลุลูเชจันเซนชียาตซาวด้วยงูลายอกจารีดี จะนี่มาหรอจังแป๊บมาเพื่อมาชี้เรื่องการเรียนทางในกงโนบกูมาตรวจการตัดสินมาเวลาบีสองเดือนนี้มาเยี่ยทางเกะกาการบวานีแค่ยาตายเด็ดลุยเดียวเสร็จแล้วเลยอันนี้ลุยมาปอบเลนเลโกอินยี่พี่เราเนี่ยใช้คนเราจีไม่ยังใช้ยังนุกเวสเซนฮะกาและเทมาไปดีจะคงไกลหนาเลยอ้าวมันนี่มาละเป็นเรื่องยังงงงเปียกตาเลยจะนั่งรู้มันนี่มายังงงงเปียกไปถ้าเช่มันนี่มาง่าอุบังเก่าเนี่ยดูดูขี้ตัวจะรำเฮาละเฮาเดี๋ยวลิ ดูดูตัวจะรำบ่าวบี
ตัวเป็นรองอาเปียลาลีตัวเปียลาลาเอาหนี้มาไม่ได้ไปเทนี่ตัวเดียวเทปเปียลาลาไม่เข้าปุตัวเนี่ยดูที่แบบพงศ์นี่ตัวรองปาดีเลยหืมมาหนี้มาจูบเปียลาลาเอาหนี้บุญยายเนาะอีกันนะอุบังกางเดียวเทยังงูเปียลาลาเมาเนี่ยไม่ได้ไปเทนี่อุบังกางเนี่ยดูปาลาเลยพงศ์นี่เราเนี่ยไม่เปียวตัวดีเลยตัวนั้นไม่ยังเลี้ยงอาสุลาเลยหืมเลี้ยงอาเข้าละเข้าไปเลยเจ้าเดียวเทรองมาเนี่ยไรตีไรแต่มาไม่เข้าตาที่มาชีเร่เจ้าดูเผยตาไปเลย
ตัวขี้ตัวดอกมาอยู่แล้วให้ตัวเราไปตัวที่อุปยาลาจะเช่าไปอยู่ละที่แบกอยู่ละเลยสารนาแต่หิดาเซจังอยู่ลาไปอุปยาลาเลยเอริเซจังอูลิงาสุเรติแบกพงิกุระอยู่ละละเอไอลูกยาลายดอสารนาแต่หิดาเซจังจะแกชิดาอุปยาลายเนาะนายเงี้ยจ้าเปลี่ยนเสียงเวจีอุเทจเลยตัวกระดิ่งแต่ช่องไปเลยดาบอกูว่าอุเทจเลยเพราะว่าเปลี่ยนมาบีบลูกเพราะว่าเปลี่ยนมาเลย มองยิ่งเอาดอกตีอาบาลีไหมแต่ถ้าอุบังกางเดียวยกคู่เป็นเลยประจักษ์เงี้ยตัวยังลาบาลีไหมฮะคุณมาพี่ยังสวยอุบังกางลานีบีแต่ถ้าจงยังไม่สวยเจี๊ยเสียงเวนเจี๊ยอุเทนจอดเดียวยกมาลาเดียวละเอกน่ะเล่าดีมีอะไรบ่ยายเนาะอุเทนจอดไปลานายโนมาเลยขมย่าเห็นเด็กเขาเปล่าเปล่าลองเจี๊ยงดาวิกิค่ะแต่ขาดเงี้ยเต็งเงี้ยเว้ยเป็นเหตุจอดตัวยังไม่มาเดียทายนี่เลยพี่แล้วก็มาเจอดูลูกเนี่ยจะทอดทำไมเนี่ยแล้วไม่มีไหนละอ๋อเ
ตีละจีนเนี่ยเปลี่ยนด้วยจะหันตาบ้าจ้าลาลีเลยเอริยามาจะชาดูมาเข้าไปในงานจ้าเปลี่ยนเสียงเวจีอุดเห็นจ้าบ่าวจะเพลย์บ่าวเปลี่ยนเลยตอนนี้เอเชนตีโลกาเปลี่ยนเพียบไปเลยที่นี่มานี่มั่งชาวากูเอเดียวยังในจ้าจะเป็นเจ้ากันลาเปลี่ยนด้วยทัดจีเอค่ะที่บ้านลุงมิวรีวิเศษนารีเวสานะลุดยากูจีเอด้วยเอออตัวลีเลยเอริลุงเลทยาทอดรู้กูกันนารีเปียลาลาลุเปลี่ยนเลยที่บ้านเนี่ยเป็นการลาลาลุเปลี่ยนเลยเสียงเนี่ยดูจีเนลุ
เจ้ากางเลงามเข้าป่าวเลงาลุไล่เตลูบ่าทับเพียงขมยาตีบักการเนี่ยเดียวลายไปปอลีเข้าล่ะเข้าไปที่บักการลาลาบ่าจะน้อยเลยสาวพลุติดเลยจะน้อยร้อนเลยสาวที่สยามลูบ่าวเป็นยามาเวนี่นี่จะน้อยดูตัวเจียวตัวไหนนี่จะน้อยเสียวพาลาลุตาเลยเท่าปีแรกด้วยเท่ากับพี่จีไลเดจิเชเกอรี่เอากูยาวตัวเสียวเปียวสองตัวเลยกำรานเนี่ยจะชาต้องสามเปียสีวิตาพี่ปีทารุยูบ้าจับยาลาปูปีอันเลยเตี้ยยูตาพิวเซเนตเว เสียงเราก้าวกลับไปเรียนในเตียงผู้ใครหน้าบ้าถ้าเปลี่ยนเตียงผู้ว่ามาอเมริกาพิเศษบุแล้วเปลี่ยนสิทธิ์คุณเลยไปไหนดีเอริเปลี่ยนสิ่งมีเนื้อขานิมามยาสวาเอลตัวเลยช่วยตาเสนอต้นลูกทารีปวดอยู่บ้านเราจะสูบไม่ใช่ดีแล้วก็มาอยู่ตาผิวเสนอตัวเองด้วยไทยแต่ในสุนัขเราในชีวารีมีเนื้อเด็กปกุริยาอยู่ตาผิวเสนอตัวเองเช่นยังลุชีดีที่หาที่ว่ากูลาเรียวจะกังดูอาจจะยังเล่นไม่เข้าแต่เจ้าเสียงจี้จะนึกว่าเดี๋ยวสาวนี้ปุ๊กอ
อุบังกาวซีมาปาลาเรเซจันด้วยเปลือยลงมาเลยตัวทศสูบีอ่ะขนาดอยู่ลาราเวอเชนแดงเปลี่ยนปูปี้มาปอตัวเปลือยเปลี่ยนปูปี้มาเลยตัวเปย์ทาร์เรกรีดามันนั่นตามมาเต้าเนี่ยพี่อังกูเรมานีเดียเจียมาปอเต้าเนี่ยจ่ายปีตัวมาปะที่ตัวดอกเซมาปูบานีกูเอาอย่างไม่สุราตัววัวแต่เท้าเป็นยาตุลอ่ะเปลี่ยนเสื้อดูปีศาจสุรอดีพี่ด้วยมาโกมเชนตัวบ้ามันพี่นายมูจะเดี๋ยวตัวกูรังอ่ะตีเจเนสวยน่ะตีกูมีผิวนายมูอะไรบ้าจังเลย ลูกเมียกาลาชีสวายกับเวทนาขันซานียาเจดอกขีดาบัวก็ยังนี่เจอาซาเซียอันนี้เซียนี่เจนี่จ้าลูกน้องก็มาไม่เจนจ้าเลยเต็มเอโซยเต็มใจเลยทวิเมวิจุยมาเกาะมาเจนเต็มใจเต็มลมยาวไอ้ลูกเบอคุณลูกพี่พี่อยากเจสุดแต่ไหมจะน่าบูดายอยู่บ้านเราปูซอกเวนปีเดียสยานเราอยู่เลยเจสุดแต่ส่วนเนี่ยยุติส่วนกรอนไล่ป่าชาวทับีบากามาวิอันนี้เต็มเอโซยมันน่าต่างหัวจะเข้าหลักเหตุทับีเราเจ้าสาวเมย์ เต้โลโยธาผิวเส้นในตัวเรือตระการอจะเอาดูยังมันน่าต่างในมะกาบ่าวในยามไอ้มาชีเอตระการีอาลงอ่ะพูดน่าจะมาบ้าเต้นี่เนี่ยตระการีเฉยมุตาเอเจียตระการีเฉยมุสระเปลืองมีบ่าเลยแล้วก็มาไปท้ายตระการีอันยาเจชีเอรินียาริกาเลเลเนไม่ยอมไหนเนียเลเลเนพูดลมยาตระการีอันยาจีบ่ไอ้โลไปท้ายตระการีอ่ะกาวดอตระการีเบ่กาวเนียริสระเลเลเนไม่ยอมไหนมูในบ้านตระการีพูดเฉยไทยแต่เนี่ยเจนเจนอาทอมุรีเนี่ยปีสามุรีพิวาเอ วิชาตะการกูพูดใจเลยเอรินีได้ไหมกามีเดชเจนสารนารีพิวารีตัวเราเขาในชีวิตนี้เราเรื่องนี้ไม่ยอมไหนมูแล้วก็มาตัวลาเรื่องกูบีร์ตะการไม่ใช่ตามไม่ใช่วันไหนเนี่ยนี่อารอมากามุรีชีวิตนี้เอาไปเลยแต่
ตาจ้ามาเก้าเนี่ยนี่อะไรกูลูเรอเลดกูยาวตาจ้าเราปอเต้นี่เนี่ยจะเอาตัวชิ้นนี้เนี่ยเอาตะเข้าหน้าจันทีเฮสุยเนาะถ้ามันโจซาเปียวเนาะก็มาบีจะเอาโจซาอัดทบียวนาเก็บมาบีนี่มามาแค่เนี่ยมาถอดตัวเลยเลงไงกูว่ากูหลังจีนี่เนี่ยนี่อามาแต่จ้าอย่างนี้ดีแต่จ้าเรามาตรียาบีเอพียงกูเปียถอดเด็กกะช่างวันนี้มามาตรียาเราบีนี่มามานี่อามาเย่แต่จ้าจุดตรงนี้ดี แล้วแต่แบบการจ่ายค่ะนี่มันเสียสิ่งกูอุบัติการยาวเลยท้องสันได้อุบัติการมาเลยจีดลังงูเลยเอาเวซ่าสู้ๆไปเปียดดีกว่าเวปียอย่างลาจนาพี่ปีนี่มันงามยังไงคะเซมิชาตาเรียมุยานีเอาเวซ่าเรียเลยสู้ๆนี่อะไรล่ะเอาเวซ่าเมียนี่สู้ๆนี่อะจำมาบุใส่ทามาสู้ๆเปียบุยจีดีเอาเวซ่าตัดตัวเรื่องเวปียอเลยนี่อะท่าสายเนาะอะคุณลุงนี่อะปกเก้ามาเลยถ้าจะอาบ้าเปียวตามลุลีอะเชิงจ้าบีลีที่บ้านกูจะเข้าเปียโนอะมาบุ ไปรู้เชิงจ้าอะไรไปเปียวเปล่าอุบะกางาพามาเปียวไปนี่แล้วกางเงี้ยเลยด้วยมาสันนัตแต่ฮิดาเสียจังอุทโธนิมังอุกแกมเปียด้วยสวีสวรรค์ในหลังอยู่เปียพ้นจีไรเดียกาด้วยมามีเดชสารลงมาไม่ชีโรไปนี่อภิเรตตาเจ็บเช่นนี้กูเอาไปอยากดูอย่างอื่นเลยอบ้าดีเสียจังเนี่ยสารไปเอาตัวไปเลยสาวมีมาลายเอาตะละมามาว่ามองนิมังยี่ดีเสียจังอ่ะเจ้าตัวมันนัตต่างหลังกุริยานีอัตตาส่งตัวสาวเปียวไปรออยู่หลังเกเรสันนัตแต่ฮิดาเสียจังมาเสียจังเส ทับเพี้ยที่อาศัยเพียวตัวอะไรอาเชงสีตัวไปเลยเจ้าตัวกระดิบอยู่ทาร์เรกระดิบตั้งสานิอาเชงอาศัยตัวไปสุดหรอที่ที่อาศัยก็ที่บ้านก็ตั้งสัญญาปกุริยาเปลี่ยนแต่งตัวรอตู้ลุลุเปียวตัวหาปอทับเพี้ยอุบัติเหตุคุยอะไรเจ็บระบายที่ฮะช่วยพี่เดนี่เรตู้ลุลุก็เปียวตัวตัวมีปอนอกว่าเปียวตัวอะไรเนี่ยจะรู้ว่าไปทับเพี้ยไม่ตู้อยู่เกเรนี่เนี่ยจะอยู่เกเรนี่ยามาดูเจ้าก็อันยาเจ้าตัวอัตมพิบุตั้งสานิอาเชงอาศัยตั
ไปเลยมาเนี่ยไหนมูลาเมาหนีเมางาพามีอ่ะไปลูเจนี่ลูเลยล็อกกามาพามาไปลูมียาวเอ้ท้าวเซนไปนาตะคู่เวชีเลยอะไรกะบาตะคู่มาบ่ายมุสุเรชเปมามาเลยจะนอนเสียสนาลอดอลอคู่ลูเปียวมีดาบะแต่เจ้าตะลวะที่แบบพงศ์ยิงลิงาวุ่นยิ่งจะนอนเสียวลาตัวดีเลยลิงาเยวุ่นยิ่งเมาหนีเมาเสียวพารีมีมาตัวดีเลยมันน่าต่างเยจักกูเรามาต้องเนี่ยเปียงลูกูอังบีแต่ยาเจียมเอลูเปียวตัวนาบีฮันจ้าไลลี ดาฮาเลสิโกเปียนับเปียงปูบีดาเวโกตัวนี้โกไอ้ลูกกูเอามาสวยนามาพิเศษมาพิมาอะคุณลองมาเปียมันเองพิจารณาใช่หนี้เนี่ยกูเอาหรอกูจะพูดกับหน้าพ่อมองในมังเอ๋ที่ตัวอุบะกางงานวันตานี้เปล่าเลยดาวันตาเสียกิสาเวหวังตาเวชิบามลาเอเมนอดาฮากูจะสู้เนี่ยเปียลูกสัวมาเวอะคุณมองยังสิงูเลงอายุวันเนี่ยกูว่ายาวนานาเวโชตาพิเศษมูดะสู้เนี่ยทุกคนลาปูบีดามเฮาลามามาเร ยังส่งตัวเองไม่มีเหตุเสียชีวิตเนี่ยดูช่วยเนี่ยพิลูกไทยอยู่บ้านจะสูบไปตัวเองจังงูอุบังกางูนี่มังอ่ะพิลูกยังไหลลีโร่เลยมีเนี่ยพิลูกตีที่ตะกูชีเร่ปกุริฮะโชตาพิลูกเซนพิลูกกูเจนที่อาเก้ามูเนตุริวชิกเก็นเนตตะตุลูกูนี่สาวชาวมูริเล่ไปเลยชีเร่เลยเจ้าการะมังยี่ตัววันตามีเร่ถ้าเธออาบ้าที่แบบตัวมาสัวพาลูอมเล่รู้ว่าบ้าอูถ้าเพี้ยนโฮมาต้องเนี่ยจ้าวนี่มาปอถ้าเธอปูจ้าวไปชีเร่อาบ้าชีเร่เช่นก
Do ka ma ko pai sai na so lo ta sat ka na ma shi ga ma hop hu. Na ma yi. Ma ni ma. Chu ko de ke khe ne so yin ta khu be so da bi. Ba mya ba le. Ta cha raw mho ba u. Wo chwe sat ni de chei ma pi yaung sat khwin ya nai ma sei so le so da. A ba ye so da bi ba sei. Ai na u ban kaung ga ta bo cha swa ne ta cha pyong lai bi. Ni ma ngo nau sat ga lwe ei ji ko ta pha ba lwe chan wen twe ma pyan le thwat khwa twa le do le. Ni ma nga raw khe nan la de mai swe kaung ta u ne. Nei shi la mya khwe kha raw ma la.အဲ့လိုဆိုရဲအသေးစိတ်ကြောင့်စိတ်ထဲမှာဝမ်းနည်းမိသလိုခံစားနေရတယ်။ဒုစီကမှဥပန်ကောင်ပြောသားတကယ်သူလောကလေးမှာဝင်ကန်နာကြော်ခွင်းနေကဲ့သို့ရပ်ပန်အောင်ဖွဲတတ်တဲ့ဒုက္ခရီယာနေလွန်မြောက်ဖို့အတွက်ဝတ်ကျွေးရှိပြီဆိုရင်တော့ဆက်ရပြီးကံကျွေးရှိနေတဲ့ချင်ရ Ghost Story ဝါချန်နီယာနေထောင်းလိုက်တင်ဆက်ပေးခဲ့တာကတော့စာရေးသူဒရိစက်ကရေးသားထားတဲ့ဝင်ကန်နာကြော်ခွင်းဆိုတဲ့စိတ်ဝင်စားပွဲဇာတ်လမ်းအစဆုံးကိုထောင်းလိုက်တင်ဆက်ပေးခဲ့တာပါနောက်တစ်ခါတွေ့မှာဆိုရင်လေပရိသတ်တွေကြမ်းနေသက်စေမဲ့ဇာတ်လမ်းအကြောင်းအရာတွေကိုဆက်လက်ရွေးချယ်ထောက်လှမ်းတင်ဆက်ပေးမှာဖြစ်တဲ့အတွက်စောင့်မျှော်ကြည့်ရှုအားပေးချစ်ခင်ကြပါအောင်လို့ပြောကြရင်ဒီနေ့စီစဉ်နေနှုတ်ဆက်ပါရရှင်ချစ်ခင်ပေးလို့ကျေးဇူးပါရှင်